เดือนเดียวเต้าอั้นเน่อ ตั้งแต่เดือนเก็งแฮม 1 ค่ำอะกั๋นเนาะ จ๋นเถิงเดือนยี่เป็ง อันนี้เป๋นก๋านละตาน เป๋นสังฆตานโดย อันนี้บ่ใจ้เจาะจงเถิงใผนะ คือองค์กฐินนี่ตกอยู่ในท่ามกลางสงฆ์ บ่ได้เจาะเพาะเจาะจงแก่พระภิกษุรูปใดรูปนึ่งก็หาบ่ได้นะ เปิ้นจะตกลงกั๋นเอง สมควรตี้ว่า พระภิกษุต๋นใดตี้มีผ้าจีวรอันเก่าอันคร่ำคร่า ก่อนนี้เปิ้นตอดผ้ากฐินนี่เอาผ้าเป๋นหลักหรอเนาะ ผ้าเป๋นหลัก แล้วตุ๊เจ้าต๋นนั้นเปิ้นยังมาตุ๊กแล้วปะ บ่มีตี้ปะ เปิ้นก็ตานผ้ากั๋นนี่นะ เดี๋ยวนี้เปิ้นตอดกฐินวัดใต้วัดเหนือ เมืองเขาได้หลายอะ วัดเมืองเขาอะ เปิ้นตอดกฐินได้สตางค์เต้าใด นี่ ไปถามตางปัจจัยหมด อันนั้นเป๋นบริวารมันเน่อ อันตี้เน้นหนักแต๊ๆ ก็คือผ้า ศรัทธาเน่อ ก๋านละตาน ตานเดือนเดียว แล้วก็ตานวันเดียวก็มีนะ ยังอย่าว่ากำหนดหน่อยล้ำเลย วันเดียวก็แต่ ก็มีก้า ตักบาตรเทโวโร แฮมค่ำวันเดียวนั่นน่ะ 2 ค่ำเอาแฮมกำนึ่งก็บ่ได้ เปิ้นมีวันเดียว ศรัทธา ตักบาตรเทโวโรหั้นน่ะ มันตรงกั๋นหมด ศรัทธาเนาะ แต่ก่อนตางเฮานี่มันจะลำว่าจะมีกั๋นเต๋อปู๊น มันมีตางพระบาทสระบุรีนี่เปิ้นนะเนาะ แต่ตี้วัดพระธาตุดอยน้อยนี่หลวงพ่อว่าเป๋นปี๋ตี้ 19 มาเนี่ยเน่อ ปี๋ตี้ 19 ก่อนนี้ก็เอาในต๋ำบลในหมู่บ้าน เดี๋ยวนี้ขยายเขตไปเถิงหลายปิงเนาะ พระสงฆ์องค์สามเณร 108 ต๋นเน่อ ศรัทธา วันตี้ 3 นี่นะ ปากั๋นมาเน่อ วันตี้ 3 มาผ่อหนตาง โอ้ กว้าง 8 ศอกกั๋นเน่อ จะลองหนตางโดย หนตางใหม่ ตางปากตางมาเถิงปู๊นน่ะ จุโหโขเนาะ บ่าขาวดอยหล่อปู๊นน่ะเน่อ เปิ้นแป๋งนะ ขับรถขับลา ดูตางอ่ะ ก็เนี่ย ไปถ่ายเข้าออกบาตรก็ โอ้ ดูตางอ่ะเน่อ เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ก่อนจะอู้กั๋นไปนักไปหลาย ตุ๊ลุงมาขี้บ่าน้ำลาย ตุ๊ลุงก็จะไหว้พระกั๋นเน่อ แล้วก็จะมาเอิ้นเอ่ยสถานีวิทยุ วันนี้จะมีก๋านโยงข้าวบาตรเนาะ สุมาขันแก้วตังสาม ไหว้พระฮับศีลเนาะ จะปั๋นศีลเน่อโลงเน่อ เอาบ้านเป๋นวัดเน่อวันนี้นะ แป๋งจิตแป๋งใจ๋หื้อป้อออกแม่ออกศรัทธาตี้บ่ได้เมือวัดหลายปี๋อะ ถ้าวันเสาร์นี่ตุ๊ลุงจะปั๋นศีลปั๋นปอนหื้อกั๋นเนาะ เอาไหว้พระก่อน โลงบางเอ้ย ลุกละก้า โลงบางปัญโญนันท์ แล้วก็มีแม่โลงโอน โลงโอนนี่ก็เป๋นผู้อาวุโส ตางฝั่งดอยหล่อ แล้วก็ไปตางอันดงนกเอ่ง ดงหาดนา ก็แม่อุ๊ยหล้า วงสายะ 90 ป๋ายเน่อ อุ๊ยหล้านะ เปิ้นก็ไปไหนกิ๋นตานตี้ไหนก็ไป บุญเก่าเปิ้นเนี่ย เจ็บแข้งเจ็บขานี่ คนเฒ่าเนี่ย โธ่ ใจ๋เถิงใจ๋เกินร้อยเนาะ แม่บุญพิน โรงพยาบาลล้านนา ตึงหมู่เฮาเจ้าข้าตังหลาย น้อมจิตน้อมใจ๋จะไหว้พระสวดมนต์ตวยกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัทวิปุคคเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหสวดมนต์ แล้วก็ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร อยู่กับวัดกับวา ก็ขอหื้ออยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ งอกงามไพบูลย์ในพระศาสนา ปิ๊นตี้สักการะปู๋จาเคารพกราบไหว้ เน่อนาบุญศรัทธาได้ปิ๊นตี้ยึดเหนี่ยวจิตใจ๋เนาะ อยู่ก้ำจูปู๋จากั๋นไป แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้เผยแผ่สัจธรรมขององค์พระสัมมาสัมพุทธเจ้ากั๋นไป ศรัทธาเนาะ ป้อออกแม่ออกก็เหมือนกั๋น เออ อยู่ดีสบายกั๋นนะ เออ อยู่ดีสบาย กิ๋นข้าวลำๆ ม้ำๆๆๆ กิ๋นหนักๆ ข้าวนี่เป๋นยาติ๊บเน่อลุงเน่อ จะไปเบื่อข้าวนะ ข้าวตกต๊องนี่เป๋นยาเน่อ คันเฮาอยากกิ๋นข้าวนะเป๋นยา กิ๋นยาแก้แดงไหนก็ได้นะ มันเถิงบ่หาย เออ เหมือนเฮาอันเจ็บต๊องนี่เนาะ เฮาใค่ถ่ายก็สุมาเด้อเนาะ หน้านี้บีโยะบียะนี่จะผ่อหาใผ มันตึงผ่อหายาดอก เข้าห้องสุขาอย่างเดียว กำเข้าไปนี่หน้าบีโยะบียะโล ออกมานี่ยิ้มสุยสุยสุขาโดนน่ะ สุขา มีความสุขเนาะ ฉะนั้นเปิ้นแป๋งเวทแป๋งโสมตี้ไหนก็ปากั๋นไปเน่อ ศรัทธา ไปแป๋งตี้ป๊นตุ๊กข์ เฮาจะได้ป๊นตุ๊กข์ป๊นยากเนาะ อ้าว ต่อก่อนอื่นไปก็ขอขอบคุณตางสถานีวิทยุตี้เปิ้นมีบุญหู ตี้เฮาได้ฟังกั๋น ได้โสตประสาทหูดับฟัง ขอบคุณสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ โอ้ วันนี้เปิ้นก็เปิดเพลงเจ้า ตุ๊ลุงเปิ้นนะเปิดเพลงนะ แต่ว่าเปิ้นเอาตุ๊ลุงทอง ตุ๊ลุงทองวันนี้ก็เน็ตเน่อ เปิ้นว่าจะไปกั๊ดต๊องแตนแม่มาร ตุ๊ลุงก็ฟังนะ ฟังตุ๊ลุงทองอะ กำดีตังนั้นนะ ตุ๊ลุงทองนะ จะไปกั๊ดต๊องก่อนแม่มาร แม่มารกั๊ด ไปกั๊ดต๊องก๋างแม่มารนี่กั๋นเนาะ เป๋นคติธรรมเนาะ กราบขอบคุณเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่เปิ้นบริหารจัดก๋านเองนะ เชื่อมสัญญาณเองเลย แล้วก็สถานีวิทยุเพื่อก๋าน วิทยุนะ ของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนานะ เอา วันนี้วันเสาร์เปิ้นจะปฏิบัติธรรมกั๋นเน่อ ญาติธรรมตังหลายเนาะ ก็เข้ามาประพฤติวัตรปฏิบัติธรรมกั๋น นุ่งขาวชุดขาวเข้ามากั๋น โอ้ย มาปฏิบัติธรรมเล่ง เปิ้นก็เล่งกั๋นฟรี โม่นแหละโธ่ ตี้หั้นนี่เป๋นตี้รมณียา คือหมายความว่าต้นไม้ต้นตอกเปิ้นก็ใหญ่เนาะ แล้วก็ใก้กับขี้สุมานะ ขี้ตี๋นขี้มือของครูบาเจ้าศรีวิชัย เปิ้นปลูกก้อมกอกไว้หั้นแหละนะ เปิ้นปลูกก้อมกอกอะ เอาไว้กับน้ำพริกตาแดง ลำนะ แล้วขอบคุณตางตุ๊ปี้เจริญด้วยเน่อ โชติธัมโม นะ วัดสันโค้ง เปิ้นก็เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็สถานีวิทยุหางประดมนี่เปิ้นจะฮับ 5 โมงเถิง 7 โมงปู้นเน่อ บ้านทุ่งเรดิโอ นะ สันป่าตอง ป้อดม ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ต๋อนแลงมาเปิ้นก็ถวายเวลา 1 ชั่วโมง แลงเบิดมีเน่อ ศรัทธาเน่อ ต้องไปไล่หาเน่อ ฟังตุ๊นอื่นกั๋นต่อไป วันเสาร์วันติ๊ดไม่มีต๋อนบ่าย 3 โมง จะมีจันทร์เถิงศุกร์ต๋อนนั้นเน่อ ต๋อนเมื่อแลงนะ คลื่นสีขาว แล้วก็สถานีวิทยุนะ ของแดนดินถิ่นล้านนา นี่ อันนี้ก็ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ อันนี้ก็เปิ้นเป๋นจิตอาสาเหมือนกั๋น ถวายเวลาตั้งแต่ตี 3 ไปเลย จ๋นเถิง 7 โมง ฟังธรรมกั๋นอย่างจุใจ๋ 103.50 นะ ขอบคุณเน่อ คุณรุจิสมบัติ เงาคำ นะ แล้วก็สถานี 106.25 มนต์เสียงธรรมจากแม่แจ่มเน่อ อันนี้ก็เมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ พระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณตุ๊ปี้อุทัยตวยนะฮะ เปิ้นเกาะเกี่ยวสัญญาณพระเจ้าหน้าที่ สถานีวิทยุห้วยตองสักเน่อ 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาส และก็ต้านชวลิต ชวลิต ชยวังโส พระเจ้าหน้าที่เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ขอกราบขอบคุณนะครับเน่อ สถานีวิทยุคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ นะ 4 โมงเถิง 7 โมง ก็ขอบคุณนะ กู้สถานีเนาะ ก็เกี่ยวสัญญาณกั๋นไปเป๋นตี้เรียบร้อย แล้วก็ขอบคุณสถานีตี้เปิ้นฟังตางแอป ตางไลน์ ตางระบบอินเทอร์เน็ตกั๋นเนาะ ฟังกั๋นได้ทั่วโลก อ้าว เมื่อว่าเฮาได้ฟัง ได้เอิ้นเอ่ยสถานีเปิ้นแล้วเนาะ เปิ้นมีบุญคุณแก่หมู่เฮาเจ้าข้าตังหลาย คืนนี้สำคัญนะ ศรัทธาญาติโยมตังหลาย เอา คืนนี้สำคัญกำแล้ว เปิ้นฟัง ศรัทธาเปิ้น เอาว่าเฮาอู้อยู่นี่คนเดียว มีคนฟังก้า เอ้ยนะ ก็บ่ได้หูตั้งบ่นั่นน่ะ ศรัทธามีหลายอย่างเนาะ ศรัทธาหูตั้ง ศรัทธาหัวเต่า ศรัทธาหูตั้งนี่ฟังกระจือ โอ้ เปิ้นยังประกาศกู้ตำเดียว หูตั้งเนาะ ศรัทธาฝนตก อาจจะมาเต๊อะ เจตนาเฮาตกก็แล้วไปนะ ตานปุดมือไปแล้ว ถ้าเข้าไปตางใดก็บ่ฮู้ไอ้นะ อันนี้ก็ต๋ามจะเตียนะ หัวเต่านี่หดอะ ก็วันนี้มาปะกั๋นเป๋นเจ๊าของวันเสาร์เนาะ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย ของวันตี้ 19 นี่ 19 วันนี้นะ ก็เปิ้นหื้อระมัดระวังพายุตี้ลูกใหญ่กำแล้วแหละ เปิ้นจะมานะ แต่วันนี้เฮาผ่อกิริยาท่าทางดูเหมือนจะห่างไก๋หน่อยนะ โอ้ ดูตางฝั่งกองหลวงเนาะ วันนี้ในป่าซางน้อยเนาะ ฉลองก๋าตั้งเจ้าอาวาส วันนี้จะได้ไปฟังกองแข่งกั๋นเนาะ ของแข่งกองหลวงอะ ฉลองก๋าตั้งเจ้าอาวาสวัดป่าซางน้อย แล้วก็ตังปู๊นนำดู ตังมันปู๊นอะ อันหยังก็หลายตี้นะวันเนี้ย ตี้เปิ้นจะมีกิ๋นมีตานกั๋น 19 เนี่ย วันนี้ก็ตี้ปู๊นแถวเนาะ ตี้เปิ้นสลาก 19 วัดคงคานิมิต อันนี้ก็เปิ้นแม่มณี แม่ปานี มณีจร เปิ้นว่านะ คงคานิมิตก็วันเนี้ยเนาะ แต่หลายๆ ตี้ ผู้ก็ปู๊น ผู้ก็อันวัดทุ่งปี้ ป่าตาดจ้างทุ่งปี้ แม่วาง เปิ้นก็จะตานสังนี่กั๋นเนาะ พวกนี้ก็หลายตี้ก็ไปตี้วัดวังดินแถมไปฟังซอ นี่ จันทร์ติ๊บจอมตอง ไปยกจ่อฟ้า โอ้ ก็เดี๋ยวก็ค่อยประกาศนะตุ๊ลุงก็ นี่ มันบ่าน้ำลายไอ้นี่ ยังบ่เถิงตี้ประกาศงานเด้อเนาะ เอา เมื่อว่ามาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย วันนี้ก็จะมีก๋านไหว้พระรับศีล แล้วก็โยงเข้าบาตรกั๋นเนาะ ต๋ามแบบเบาตี้เฮาได้ว่าวันเสาร์นี่จะมีกิจกรรมหลายอันหลายอย่างเนาะ เอาอกเอาใจ๋ป้อออกแม่ออก ศรัทธาตี้เปิ้นไปวัดไปวาบ่ได้นะ โอ้ ใจ๋นี่ตึกอะตวย ใจ๋เกินร้อย แต่สังขารบ่เอื้อแล้วนะ เจ็บหัวเข่าแข้งขา เจ็บหัวเข่าแข้งขา ไปไหนก็บ่ลุกกั๋น จะไปก็ได้อยู่ โกงโกะโกงโกะไป เอาโกงโกะสี่ขาไปได้อยู่ ลูกเต้าบ่หื้อไป เวลาไปถิ่มไปต๋ำไปตุ๊กไปตาวโล มาเป๋นตุ๊กกับข่อยเขานี่ฮะกะ เอ้ย มันได้ก๋านได้งานหยังก่อน มาเฝ้าก็อยู่โฮงยาไว้นี่นะ ก็เลยบ่ได้ไปเนาะ หลวงอยู่บ้านนั่นน่ะเนาะ อยู่ไหนก็วัด วัดจิตวัดใจ๋เนาะ วัดจิตวัดใจ๋ อย่างวัดทำบุญกับวัด อย่างแม่เพ็ญว่านั่นกั๋นเนาะ เอาละ ศรัทธาตุ๊ลุงจะสุมาเนาะ แม่นก็ตั้งเดี๋ยวนี้กั๋นเนาะ ว่าสุมาแก้วเจ้าตังสาม แล้วก็มาโยงเข้าบาตร แล้วจะมาตักบาตร ตักบาตรแล้วเข้ามาในศาลาก็จะเจิญวันนี้ ได้รับเกียรติจากท่าน ผอ. เนี่ย ผู้อำนวยการโฮงเฮียนเฮา เปิ้นได้หื้อเกียรติมาร่วมทำบุญกับเฮา ก็เดี๋ยวจะหื้อเปิ้นจิเตนปู๋จาพระรัตนตรัยเนาะ อ้าว สุมาขันแก้วตังสามกั๋นเน่อ ศรัทธาเน่อ นี่ใจ๋ในบ้านเนาะ นะมามิ พุทธัง คุณะสาคะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถา ปะเร ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเต ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อากาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขะมะตุ สัพพัง โทสัง อะยะติง สังวะริสสะมะ ปุเนวัง กะริสสะมะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว อันนี้ก็จบไปอย่างนั้นแล้ว สุมา พระแก้วเจ้าตังสามใจ๊ในบ้าน หื้อดู อันนี้นะ ต่อไป ศรัทธาตังหลาย เฮาจะสุมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นเน่อ สุมาเข้าภิกขาหาร นะมามิ ธูปะปุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อสัญจิจจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ธูปะปุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อสัญจิจจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน เอาแล้ว ตุ๊ลุงว่าโวยลำไปนี่ว่าตวยมันเต้นไหนนะ กั๋นว่าจ้ามันขี้สลำนะลุงเนาะ นะ ก็มายามนะ กั๋นตี้จ้าก็มี อันจ้าก็มี อันโวยก็มีเนาะ อ้าว ป้อลำอื่นนะครับเนาะ ป้อลำ ต่อไปโยงข้าพเจ้านึ่ง ป้อลำมันเสียงดังพ่อง อ้าว โยงข้าพเจ้านึ่ง อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอา ป้อลำวามก่อนละ เอา ต่อไปโยงเข้าบาตรนึ่ง นี่ก่อนมันจะมีเคิงดู เออเนาะ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง เอาแล้ว ไปยายแถวเน่อ ลงเน่อ โยงเข้าแล้วก็กำเดียวเฮาจะตั้งแถวตั้งแต่โฮงหลวงครูบาปู้นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง ถอดแคป ถอดเกิบ ถอดกุ๊บ ถอดหมวกหื้อเน่อ เจาะเข้าใส่หู ใส่โห ลำเปิงในจิตในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจ๋จำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอานในอนาคตกาลโน้นเทอญ นี่ อ้าว สุโขโหมะ ไปใจ๋ๆ ได้ตึงหมด สุโขโหมิ ได้คนเดียว สุโขโหมด บ่ได้สักอย่างนะ เอา ขะโยมเน่อ ถ่ายข้าวออกบาตร สมุไร สมุไรข้าวสารกะละมังถังเปนะ ระงับฮับปากเน่อ ไปอู้กั๋นเน่อ ลงเน่อ นะ ฐานะตี้ใส่บาตรเนาะ สุโขโหมะ ไปใจ๋ๆ หลังจากตี้เปิ้นใส่ข้าวบาตรมาแล้ว เข้ามาสู่ในศาลาในวิหารเป๋นตี้เรียบร้อย อ้าว นั่งเป๋นระเบียบเรียบร้อยแล้วเนาะ อ้าว ป้อหลวงประจิต เตียนสนวนกำ วันนี้ได้รับเกียรติจากท่าน ผอ. ชัยพันธ์ เฮ้อ ชัยพันธ์ อันนี้ว่าไปอั้นได้เนาะ ชัยพันธ์นี่เปิ้นก็ โอ้ สร้างความเจริญศรีนันตาอีกอะนะ เปิ้นเป๋น ผอ. อยู่ตี้โฮงเฮียนสองแคววิทยาคม ขณะตี้เปิ้นอยู่ดำรงตำแหน่งเนี่ย โต้ นักเฮียนเพิ่มมาแถม 100 ป๋าย เปิ้นเกษียณอายุแล้ว เดี๋ยวนี้ก็เข้าวัดเข้าวาเนาะ วันนี้ได้รับเกียรติจากท่าน ผอ. จุดเตียนเน่อ ศรัทธาเฮา ระงับหาปากเน่อ ต๋อนนี้ท่านประธานก่ำลังจุดเตียนธูปปู๋จาพระรัตนตรัย หลังจากนั้น เอา ป้อหลวงเฮา ป้อหลวงบ้านเฮาอะ ไปไหน ป้อหลวงบ้านเฮาไปเกณฑ์ขันมังคละห้าประก๋าน เกณฑ์ขันศีลนะ เก่าหลวงก็ เอาเกณฑ์ เนี่ย เกณฑ์ตี้บวชตี้ท่านพระครูอะ ต่อไปเฮาจะได้ไหว้ จะได้ฮับศีลเน่อ ศรัทธาเน่อ ปอออกศรัทธาเฮาตี้อยู่ บ่ได้ไปวัดไปวาก่อน อยู่ติดต่างติดเตงก็อธิษฐานจิตเอานะหลวงเนาะ ว่าตวยในใจ๋ก็ได้ ว่าตวยตุ๊ลุง ตุ๊ลุงจะได้ปั๋นศีลหื้อเน่อ ศีลห้า ห้าข้อ เก็บไว้กับเนื้อกับตั๋ว ไปเสียมันหาย เอา รัตนาศีลตวยกั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย เอาละ ศรัทธาญาติโยมตังหลาย ฮับศีลห้าไปแล้วเน่อ ศรัทธาญาติโยมเนาะ เก็บไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย 7 วันไหนเฮามาฮับไปเตื้อ ตี้เปิ้นไปวัดปู้นนะ ศรัทธาเนาะ ตี้เฮาไปวัดก็ไปปิ้นหยังเนาะ ฮักษาไว้นะ ศีลคืออาภรณ์อันงามกำแล้วนะ มังคละห้าข้อเนี่ยครับ คนเฮาในประเทศไทยตึงหมดเนี่ยว่าศรัทธา ถ้าหากว่าฮับศีลห้าอย่างเดียวนี่นะ มีใผเยี่ยมหยังใผอะนะ เปิ้นก็จะอยู่กั๋นต๋ามศีลต๋ามธรรม คอกหลวงละปูนเจียงใหม่เนี่ย ตุ๊บควางได้เลยวะนะ คนได้อยู่กั๋นต๋ามศีลต๋ามธรรม กั๋นเฮาถือศีลห้า หื้อมันครบไว้นะ ก็ตี้มันฆ่าฟันบั่นแต๊งกั๋นตึงมื้อตึงวันพร้อมหยังนะ มันมี มันครบหรอเนาะ ลักเล็กขโมยน้อยกำนะเอ้นะ เอาละ บ่เป๋นหยังเนาะ แล้วแต่ใผแต่มันไปก่ะ วันนี้ก็หลังจากตี้เฮาฮับศีลฮับปอนไปเป๋นตี้เรียบร้อย ต่อไปเฮาก็มาอู้กั๋นแถม ศรัทธาญาติโยมตังหลาย วันนี้พราหมณ์ว่าเป๋นวันพระ วัน เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ตุ๊ลุงก็ยังค้างๆ ติดหนี้ไปอยู่นะ หนี้มันหยังก็ทำติดแล้วนี่มันว่า เอาไปโน้มเปิ้นมาแล้ว มันใจ้ละ อันว่านี่มันเจ้าภาพตึงหมู่โลเนาะ ลืมมันแล้ว เฮ้ย มันนี่มันลังหลายอันนี้เนาะ มันสองสามใบนะ โจกมาหน่อยกะเนาะ ลืมมาหน่อย อ่ะ นิพพานนี่สูตร นิพพานน่ะสูตร นี่ทำตานหื้อป้อหื้อแม่เน่อ เป๋นจาใดลองฟังก๋านตานนะ เป๋นจาใดลองฟังท่านเศรษฐีกับนางเศรษฐีเนี่ย เปิ้นต๋ายลุ่มหายต๋ายหลับไป ไปเป๋นเปตวิสัย อยู่ในป่าเหี่ยวป่าจ๊า เป๋นจาใดลองฟังผ่อเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภิกขะเว ดูราภิกขุตังหลาย ปุคคละญิงจาย ผู้บ่ฮู้ลักษณะแห่งก๋านตาน รักษาศีลและภาวนา หันเปิ้นตานก็นับว่าเต้าว่าตานไปบ่ขาด ลางเตื้อก็บ่อาจจักได้เถิงสุขแต๊ดีหลี เป๋นดั่งต้านมหาเศรษฐีตังสองผัวเมีย มีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี แต่ได้กระตำบ่ดี เมื่อยามหนุ่มนางผู้เมียนั้นก็ได้มีใจ๋ขุ่นนา ด้วยราคะตัณหา ได้ไปกระตำกาเมสุมิจฉาจารา กับจายอื่น ส่วนผู้เป๋นผัวนั้นก็มีใจ๋บ่จื้นตังธรรม โลภอำโลภะตัณหาครอบงำ ได้ไปโลภอำเอาฝอยเงินคำกับคนอื่นตี้ก๊าขายกับตนมา อันนึ่งก็ได้ขาดเมตต๋า ได้ฆ่านกน้อย นกเกี้ยวน้อย เอาเลือดนกนั้นมาผสมกับยา กั๋นว่าสองขาจุติมรณะเมี้ยนจาติ ก็ได้ไปเสวยวิบากเป๋นเปตวิสัย หาเสื้อผ้านาข้าวน้ำโภชนะอาหารอันใดจักนุ่งใบและบริโภคก็บ่ได้ เต้าว่ามีลูกญิงตังสองสืบแตนเรือน เถิงลาค่ำเจือนมารอด ป้อแม่ก็ได้ไปบอกหื้อลูกตังสองอันตนได้ทะลงกองวิบาก อาว่าอดก๋านอยากอาหาร อาศัยในสุสานป่าจ๊า บ่มีเสื้อผ้าปอกก๋ายยา ขอหื้อสองธิดาของป้อแม่หื้อตานอุทิศแผ่ไปหาพ่องเตอตี้นั้น ข้าตังสองปี้น้องก็มาจกจ่ายเข้าของเป๋นตานไป ใจ๋ใจ๋ก็ยังว่าบ่ได้ฮับส่วนบุญตานกา นางกุมารีตังสองปี้น้องก็ปากั๋นไป ละจากห้องเกหาปากั๋นไปไหว้สาถามพระพุทธเจ้าว่า เฮาถามวิบากเก่าแห่งเศรษฐีแห่งเฒ่าตังสอง ตี้นั้นสัพพัญญูฮู้แจ้งทะลัดทะลอง อดีตจาติก็มาเตสนาไขวิบากแห่งต้านเศรษฐี หื้อแก่นางกุมารีตังสองปี้น้องเป๋นดังกล่าวมาแล้วแต่ห้องปายหลังนั้นแล แล้วก็เตสนาธรรมนะ อันจักหื้อได้ป๊นกรรมวิบากแก่กุมารีตังสองว่า หื้อปากั๋นไปภูจบทอง ไปหาภูจบทอง แต้มเขียนยังธรรมนิพพานสูตรหื้อเป๋นตาน แล้วจักอุ แล้วอุทิศบุญสาร ไปหาป้อแม่ก็จักได้ป๊นจากอันเป๋นเปตวิสัยจะแล ปุนาทิวาเส ตกวันลูนมารอด นางตังสองก็ได้ประกอบหาวัตถุปาตานปัจจัยไตยาตานพร้อมด้วยธรรมานิพพานสูตร แล้วอุทิศบุญไปหายังปิตามารดาอันผู้อันเป๋นเปรตก็ลวดได้ป๊นจากเขตห้องอบาย ได้กลับก๋ายไปบังเกิดว่าจั๊นฟ้า เมืองสวรรค์วิมานคำสูงได้ 60 โยชน์ เสวยสัมปติโสตาวติงสา ปายลูนมาเตวบุตรเตวดาตังสองป้อแม่ก็มีใจ๋แผ่ยินดี กึ๊ดเติงเถิงหานางกุมารีตังสองปี้น้อง จึงกากลาจากห้องเมืองบนนะ ลงมาสู่เมืองคนมนุษย์โลก เปื้อจักได้ปันโจคอวยปอน และก็สั่งสอนลูกกำพร้าหื้อได้ตั้งหน้าอยู่กองธรรม ว่าตาตะ ดูกะราเจ้าลูก ดูกะราเจ้าลูกฮักตังสองเหย ตั้งแต่นี้ไปเมื่อหน้าขอหื้อลูกกำพร้าได้อย่าได้ประมาทลาสาใจ๋ หื้อเอาคุณพระติตะไลยเป๋นตี้จั้ง บทลำเปิงนั้นว่า พุทธัง ธัมมัง สังฆัง นั้นก็อย่า ก็หื้อได้นบน้อมไหว้จุคืนวันนา บุญกิริยาวัตถุสามอันก็อย่าได้วางป่อยใส่ใจ๋ ก้อยเปลี่ยนไป ตานามัยหื้อตานปัจจัยตังสี่แก่สมณพราหมณ์เจ้าตี้มีศีล สีลังหื้อมีศีลใสสะอาด มีศีลห้าศีลแปด อย่าได้แคล้วคลาดเสียตน ภาวนาหื้อหมั่นเมตตาภาวนา สมณกรรมฐาน และวิปัสสนาญาณไปใจ๋ใจ๋ จ๋ำจื้อไว้ยังมโนทวาร กาละวะคบยามครูบาอาจ๋ารย์ คนเฒ่าคนแก่ตังคกูล ป้อแม่น้าป้าต๋านาย ตั้งแต่นี้ไปก็ขอหื้อเจ้าลูกฮักตังสองมีอายุมั่นยืนยาวเตี้ยงเต๊า 120 ขวบเข้าวัสสาเป๋นแดนแด่เตอ เมื่อนั้นน่ะ เมื่อหื้อมังคละปอนนะ และก็สั่งสอนลูกฮักตังสองแล้วก็เสด็จเมือสู่จั๊นฟ้า จั๊นฟ้าแก้วตาวติงสา ก็มีวันนั้นแล เย วุติปุตตะ ทุติยเศรษฐี อันว่านางกุมารีตังสองก็กันว่าได้ฮับปอนและกำสอนป้อแม่แล้วก็มาตั้งหน้ากาตำก๋านทำบุญหื้อตาน ฮักษาศีลฟังธรรมต๋ามกำป้อแม่สั่งไว้ ตลอดจ๋นได้เสี้ยงอายุจากเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา จุติไปมาในวัฏสงสารหลายจาติสมภารมากมูลมี บัดนี้ก็ได้มาเป๋นนางอุมาตันนาตี้งามเลิศสอด งามสมสอด ก็ได้มาเป๋นนาง เป๋นแก้วยอดภิกขุณีในกาละบัดนี้แล ปันดังนางผู้น้องเววน อยู่ในแห่งห้องเมืองฟ้าและเมืองคนสมภาร ต๋นแก้วแก่ก็ได้เถิงแต่ อรหันตี ได้มาเกิดเป๋นนางอุบล อุปลวรรณีเถรีเลิศแล้ว เป๋นสาวิกาแก้วแห่งพระตถาคตะในกาลบัดนี้แล ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันมาสดับอยู่ฮับฟัง นิพพานสูตร ตังยังธรรมนิพพานสูตรอันประเสริฐ เปื้อหื้อบังเกิดศรัทธาประดับสติปัญญาฮู้รอดแล้วก็ปฏิบัติชอบต๋ามธรรม ก็จักเป๋นพลกรรมไปปายหน้า อันจักเป๋นหนตางไปสู่จั๊นฟ้าและเนรปานบ่เต้าแต่นั้น แม่นว่าอุปาสกะอุปาสิกาตี้ได้เกิดมา ตี้เกิดแก่เจ็บต๋าย อันนึ่งแม่นว่าสัมพันธวงศาแห่งปุคคละญิงจายผู้ใดได้อนิจจต๋ายไป ได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้างในห้อง ไปหลงของค้างอยู่ในระหว่างอบาย ต๋ายไปเป๋นผีและเปรต ได้ทะลงทุกขเวทนา อยู่ต๋ามคูหาเถื่อนถ้ำ ต๋ามต้าน้ำหมู่นาที ฝูงลูกหลานมีศรัทธาใจ๋อย่างเจื้อมา ได้มาสร้างเมื่อเผื่อตานาไปหาอุทิศบุญแจ้งจอด ก็จักเป๋นเหตุหื้อได้ป๊นจากอบาย เป๋นดั่งมหาเศรษฐีตังสองผัวเมียนั้นแล ตาเตวะ เตสนาวาสาเน สากิทกา ธรรมเตสนา ปะหุโสตปฏิภาลาตินิ ปาปุเณงสุ ในเมื่อแล้วธรรมเตสนานิพพานสูตรดวงประเสริฐ ก็หื้อบังเกิดยังผละผลแก่ปริษัทสมาคมตังสี่หมู่อันมานั่งอยู่ดาฟัง ก็ได้เถิงยังธรรมวิเศษประเภทว่า โสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนวันนั้นก็มีแล นิพพานสูตตัง นิฏฐิตัง กิริยาอันกล่าวยังเตสนาธรรมยังนิพพานสูตรก็บังคมสมเร็จเสด็จ สาธุ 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 จบไปแล้ว ศรัทธาเอ๋ย ใค่ห้าวไปหน่อยก็แหะ ลงฟังแตนเน่อ อันนี้ยัง อัน ปี้ยังวกวนหันหน่อยอยู่นะ เนาะ ก็เป๋นอย่างนะ เตสน์นี่มันจบเป๋นบริบูรณ์เนาะ ธรรมนิพพานสูตร ต๋ามป้อหนานเปิ้นบอกว่า เอาธรรมเก่ามาเตสน์พ่องกะตุ๊ บ่ โอ้ บ่าคืนแล้วก็ธรรมเก่า มันก็ละวิสุทธิยา ครูบาเปิ้นเตสน์โมนแลโธ่ ไปโมะ บ่โมะอย่างน้ำไหล เปิ้นจะมีนาไหลหอมอย่างตุ๊ลุง อันนา อันนา ตี้นั้นพระพุทธเจ้า อันนี้มันหยังนี่ ก่อนนี้อันไหน อันเตสน์ธรรมมันได้ไงอะ เปิ้นมานิมนต์ไปเตสน์ธรรมอะ ไปวันแรกนี่เอาธรรมนิพพานสูตรไป มันได้หลับต๋าว่าบ่ได้ เปิ้นมาเมื่อคืนนี่กะ นิมนต์ทำกรรมหน่อยโด เขาติดใจ๋ว่าโด นิมนต์ทำกรรมนะ ก็อันธรรมคืนแล้วนี่เฮาไปกะ อันธรรมอื่นเฮาบ่ไปโดนี่ มันได้ผูกเดียวแล้วไงเนาะ เออ ธรรมเนี่ย นี่มาลัยโพธิ์โลก อันนี้ธรรมนิพพานสูตรนะโยมนะ แบบเก่านั่นนี่นะ ยาวแหละโธ่ เตสน์มาเต็มวาแล้วเนี่ย ยังบ่จบ มาจบแป๊บเดียวนี่ ก็ขอเป๋นผละอานิสงส์เนาะ ศรัทธาเนาะ หมู่เฮาเจ้าข้าตังหลายเนาะ เฮาจะตานไปหาป้อหาแม่ หาปี้หาน้อง เผ่าพันธุ์วงศา ญาติโกโหติกา ญาติสนิทมิตรแก้วสหายคำของเฮาก็ดี ตี้เปิ้นล้มหายต๋ายจาก จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก นี่มันว่าข้องจองกั๋นนะ ต้องปัดพรากจากตี้อยู่ตี้อาศัยไป บ่กลับหลับบ่ตื่นฟื้น มีหนีบ่ป๊น หมู่เฮาตังหลายเนี่ย เฮาเกิดมาในโลกหล้าสงสาร มีความต๋ายเป๋นตี้ตึก มันตึกต๋ายนะบ่า ต๋ายแล้วมันจะเอาไป เอาใผจะรวยก็รวยไปเต๊อะ นี่มันว่าเอาเข้าข้างตั๋วเก่านี่ เออ ต๋ายแล้วมันจะเอาไปได้สักคนบ่า อันนี้มันว่าเข้าข้างตั๋วเก่า ก็ยังมันต๋ายเนี่ย ก็มันมีกิ๋นดิ้นรนหิมต๋ายอะ เนาะ อ่ะ กระตำไปเน่อลูกเน่อ ฟังกั๋นไป โอ้ เปิ้นก็ฟังกั๋นนักกั๋นหลายเน่อ เอิ้นเอ่ยเปิ้นน่ะ แม่จ๋ำปี๋ วงฝัน ตุงปู่แดง ฟังกั๋นอยู่เหรอ ปี้น้องตางเหล่ายาว แม่นงลักษณ์ แม่น้อย ขาวพิษ ทองจา แม่ขันเงิน ชัยกันทา เขาตางปู้นน่ะ ตางเหล่ายาวปู้นน่ะ เออ ตางอัน ปู้นเนาะ ตุ่นตระกูลอยู่ตางสารภีปู้นนะ แม่สายพิณ คำทิพย์ นี่ อันนี้เปิ้นก็อยู่ต๊องฝายดอยแดน แม่สายพิณเขาเนี่ย ป้อดุล ป้อสมคิดเขานี่ ป้อแก่วัด เออ อันนี้ก็ไอ้ตุ๋ยเขาเนาะ ไอ้ตุ๋ย ตุ๋ย รอปก รอไปก่อน เออ รอปก กะ รอปก ปี้หนานอุดเขานี่ ป่าหกฟ้า แม่จันติบจังซอด้วยเน่อ แม่ศรีโตยตุ่นผึ้ง สารภีตุ่นผึ้งนะ แม่จันศรีบ้านกอกลอ แม่จันศรีนักร้องอะ แล้วก็หลวงรองด้วยเนาะ หลวงรองนี่เปิ้นอยู่ห้วยอ้อ เปิ้นฟังนะ เปิ้นโทรมาหลังไมค์ เปิ้นฟังกั๋นหลาย ตู้เขามันโทรบ่ได้นะ หลวงรองอุปนันท์ห้วยอ้อ แล้วก็แม่น้อยบุญยวงแซ่พาน แม่จันติบจันสมเขานี่ แม่วัน ป้าศรีบ้านหวายเขา แม่อำพันธ์ ญาณตานเขาเนี่ย ถ้าจะฟังอยู่เน่อ แล้วก็แม่จันดี แม่ศรีเขา สันนาเม็งเขาปู้นแน่ แม่ไข่บ้านเซ็งแล้วเน่อ แม่ไข่แก้วนะ บ้านเซ็ง บ้านเซ็ง แม่ปานี น้องเต็นเขาก็ดี และแม่สมเพชรด้วย โอ้ ลำดับไปนี่นักเน่อ เปิ้นฟังกั๋นหลายนะ ตุ๊ลุงหวายเนี่ย โอ้โธ่ ก็มากึ๊ดว่าเตศน์ธรรมอยู่นี่ เหยือกๆ นี่ ใผมีฟังสักคนนี่ มันก็หุ่นครูบาเขาได้ติดข้างฝาว่าดู พออย่างเฮา อย่างเฮาผีบ้าเมื่อนี่ ก็ว่าไอ้นี่คนเดียวเนี่ย ใผมันได้ยินเฮาสักคนแล้วเนี่ย อยู่ตี้นี่นะ อยู่คนเดียวศรัทธานะ ก็ว่ามาตั้งเมื่อเดี๋ยวนี้แหม 5 นาทีจะเถิงตี 4 แล้วเนาะศรัทธา ฟังกั๋นไปว่ากั๋นไปศรัทธา ปิ้นกู้ปิ้นกี้เปิ้นตี้เปิ้นนอนบ่หลับอะนะ นอนบ่หลับ ตุ๊ลุงนี่มาลุกมานี่ตั้งเวลาหื้อตุ๊น้อย ตั้งเวลาหื้อตุ๊ลุงกำเนาะ เอาตี 1 ไปเลย ทีแรกก็เอาตี 1 กับ 30 นาทีอะ เออ ก็มันเต็มใจ๋ก็เอาตี 1 ตรงเลย เปิ้นจะว่าหุมล่ำเอากะ ความจริงตื่นได้มาเต็งปายอะนะ เอา ศรัทธาญาติโยมตังหลาย เอานี่มากำเนาะ เอานี่ทำกำนึ่งเกิน ศรัทธาอู้กั๋นไปเนาะ อู้ม่วนจ๋าหวานใส่กั๋นนะ ความร่ำรวยนะ วาสนาบุญเก้าอย่าง นึ่ง บ่มี เออ อันนี้ว่าแล้วหลายเตื้อเด้ เดี๋ยว ขออันนี้ก่อนเน่อ ขอแม่เพ็ญก่อนเน่อ เอาแม่เพ็ญกำเกิน ทำบุญเก้าวัด เวลาอันน้อยนิดเนาะ เจิญโลมทำบุญเก้าวัด นี่ วัดหยังพ่อง นึ่ง วัดความคิดเนี่ย ความคิดฮ้ายหรือว่าคิดดี ตึงมื้อตึงวันเนี่ย เฮาคิดฮ้ายคิดดี เออ เฮาคิดประทุษร้ายต่อเปิ้นก้า ก็เลิกละเด้อเนาะ เอามาคิดดีทำดี ใจ๋ดีตวยกั๋นเนี่ย มันโมน กิ๋นตานตวยกั๋นมันโมน สอง วัดความดี เจ้าความคิดดีเนี่ย วัดความดีนะ ก็เคย ว่าเกยมีดีหรือไม่นะ ก็มีก็ดี เฮามีกู้คนเนาะ สาม วัดความดัน ความดันสูงว่าความดันต่ำ ตุ๊ลุงนี่ ถ้าว่าไปนี่ก็จุดสุมเสี่ยงเหมือนกั๋นนะ หมอเปิ้นว่านะ อสม. เปิ้นว่านะ ก่อนตุ๊ลุงไปวัดปู้นกะ ไปวัดตี้ ไปจ้วยงานตี้เดือนเก้าปิ้งดูตี้วัดห้วยปันจ้อยนะ วัดอรุณวิทยาวาสอะ เปิ้นมี อสม. เปิ้นมาตั้งไว้ ตุ๊ลุงก็อันวางจากไม้เว้นวางไปก็ลองไปวัดผ่อแล้วก็ โปดโธ่ แม่ญิงหมู่นั้นเป๋น อสม. หุยกั๋นโหนเลยว่ะ อย่าหื้อย่าน ตุ๊ลุงใจ๋ดีเหรอ ตุ๊ลุงก็ใจ๋ดีนี่เนาะ มันโอโล่ไปแล้ว เออ มันเนี่ย เออ เลยกะ มันล้ำไปอะ ศรัทธา ความดันอะ มันยังมาสูงแล้วเลย เฮ้ย แล้วขึ้นเป๋นหยัง เฮ้ย มันเป๋นหยังหรอ โปดโธ่ เขาเดือดกั๋นขนาดนั้น ไหวนะตุ๊ ความดันตุ๊สูงเกินนี่อะ มันล้ำขีดไปอย่างคล้ายๆ กับว่าจังคันนี่เนาะ ก๋านเอาขึ้นไปมันล้ำไป มันล้ำกิโลไปเป๋นสองรอบเว้ย แต่ความดัน ความดันอย่าไปประมาทเน่อโลงเน่อ ความดันสูง ความดันต่ำเนาะ สี่ ความจ๋ำ วัดความจ๋ำเน่อ โอ้ ความจ๋ำใค่เลอะเลือนไปเน่อ ความจ๋ำนะ กั๋นใหญ่มาเฒ่ามา เอ๊ะ ตุ๊ลุงก็เป๋นบริหารสมองเหมือนกั๋นนะ มีก๋านค้นคว้าดูศรัทธา ตุ๊ลุงนะ เปิ้นเรียกว่าทำก๋านบ้าน ทำก๋านบ้านว่า ตี้จะมาอู้มาจ๋า จู่ๆ มาว่า มันจะได้ดูนะ ต มันต้องมีสคริปต์อีกครับ ผมว่า ค้นคว้าเนาะ นักค้นคว้า เป๋นก๋านบริหารสมองนะ ศรัทธา ตุ๊ลุงทองบอกว่า คือมันจะกิ๋นแล้วนอน เปิ้นว่าหมู เอาเต๊อะ เปิ้นก็ว่าหมา ไอ้นั่นเนาะ มันเห่าไปเลยแหละ เห่าหมดอะ หมานั่นน่ะ ไอ้เนี่ย ตุ๊ลุงทองเปิ้นว่ามันเจ้า กิ๋นแล้วก็นอน ผีปันปอนวันเจ็ดเตื้อ เนี่ย บ่จะนอนสักปากกะตอนละ ผีปันปอน วัดความจ๋ำเน่อ ความจ๋ำเฮายังดีหรือไม่นะ ความจ๋ำเฮาเลอะเลือนก่อ ความจ๋ำเฮา สมองเฮาเสื่อมก่อ เนี่ย หรือว่าเฮาอัลไซเมอร์ก่อ เนาะ เอาวัดตี้ห้าไปเลยนะ เดี๋ยวจะประกาศข่าวสารงานบุญ วัดตี้ห้า วัดหัวใจ๋ นี่ หัวใจ๋เฮานี่นะ ศรัทธา อย่างอาจ๋ารย์พระครูวันนันท์เปิ้นว่าจับอกจับใจ๋แต๊ๆ หัวใจ๋น่ะ อาจ๋ารย์พระครูสุเมธ อันเปิ้นซ่อมรถซ่อมลานี่เปิ้นดับเครื่องกั๋นดู แต่หัวใจ๋คนเฮานี่มันดับบ่ได้นะ มันต้องเต้นตลอดเวลา อันเข้าซ่อมไว้นะ ไปผ่าตัดก็ดี หยังก็ดี มันต้องมีหัวใจ๋ต้องเต้นตลอดเวลานะ เต้นเร็วหรือว่าเต้นจ๊า เต้นจ๊าหรือว่าเต้นเร็ว เพลงเปิ้นว่าเฮ้ยก่อ เพลงเปิ้นว่าหัวใจ๋เฮามีสี่ห้องว่ะนะ หัวใจ๋ดี ก๋านเฮาอารมณ์ดี ก็หัวใจ๋เฮาจะขาวนะ จะขาวก็ยิ้มแย้มแจ่มใสนี่ ก๋านอารมณ์ดีนี่นะ ก๋านเฮาผ่อรอด พฤติกรรมของคนเฮานี่มันเหมือนกั๋นนะ คนใดถ้าว่าเยียะก๋านไปผิวปาก ไปฮ้องเพลง ไปพ่องนี่นะ โอ้ อันนี้เปิ้นอารมณ์ดีเฮ้ย อารมณ์สุนทรีย์ มีเสียงเพลงอยู่ในหัวใจ อย่างเฮาฟังเพลงกั๋นเจ้าอะกะเนาะ บางพ่องนี่ต้นหน้ากึกมึกนี่ ปุดโตผ่ออย่างโง่โศกไป ไปเข้าใก้เนาะ มันเป๋นอารมณ์ อารมณ์เต้น หัวใจ๋เต้นจ๊าเต้นเร็ว มันอยู่ตี้หัวใจ๋อะนะ หัวใจ๋นี่สำคัญนะ ศรัทธา มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมายา เนี่ย แต่แม่นนะ ตุ๊ลุงก็บ่ใจ้เป๋นมหา ก็มหาเถรนะเฮา เพราะว่าหยังก็ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ก๋ายนี่เป๋นนายนะ เออ ใจ๋นี่เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋จะสั่งไปไหน ก๋ายไปตวย นี่ วันนี้เฮาจะไปลักไก่เปิ้นเว้ยนะ นี่ ใจ๋กึ๊ดแล้วเนาะ สมมุตินะ บ่ใจ้ลักแต่นะ วันนี้เฮาไปลักไก่เปิ้นเว้ย ไก่จุนเราปะกอยบ่ะ นะ ไปแม่นๆ เข้าไปก็ ก๋ายก็ตวยแล้วนี่ ใจ๋มันกึ๊ดไปแล้วลูก ก๋ายนี่มันเป๋นบ่าวอะ คือมันหมายความว่าเป๋นลูกน้องของใจ๋อะ ใจ๋สั่งเนาะ ใจ๋สั่งมานะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวเน่อ ใจ๋ก็แหว่มาตางวัดเน่อโลงเน่อ แหว่มาตางวัด เปิ้นจุเปิ้นโฮมกั๋นก็ไปเข้าใก้หื้อ ก๋านไปตี้ไหนก็ไปลืมแมสเน่อ ใส่หน้ากากเอเน่อ จะไปประมาท อ้าว ต่อไปวัดตี้หก วัดสายต๋า โอ้ สายต๋าเฮานี่นะ ศรัทธาญาติโยมตังหลาย มันสำคัญกำแล้ว ดวงตาคือหน้าต่างหัวใจ๋นะ ถ้าแต๊ๆ เนาะ พ่องก็ต๋าหวาน พ่องก็ต๋ากลม พ่องก็ต๋ามน พ่องก็ต๋าดำ พ่องก็ปวดต๋านี่ ปวดอย่างต่อมแต๊บ ฟูฟิดฟูฟิด จะหลับลูกเดียว กันไขโหนี่ดึมหันออกแก่นต๋านะ เฮ้ย ต๋ามันหน้อยอะนะ พ่องก็ต๋านี่ปวดโตอย่างรถแล่น ตุ๊ลุงทองว่า พ่องก็ต๋าอย่างรถแล่นน่ะนี่ มันอยู่ตี้ต๋าดู ต๋านี่สำคัญกำแล้วเน่อ ศรัทธาญาติโยม อย่างตุ๊ลุงนี่ยังสำคัญเต้าแว่นต๋าเลย ก็มันได้ใส่แว่นต๋า มาเจอต๋าตั๋วเอง ต๋าตั๋วเก่านี่บ่ได้อะ มันต้องใส่แว่น อย่างเดี๋ยวนี้ก็อ่านใส่แว่นนะกะหลวง นะ ใส่แว่นน่ะ ปี้หนานดิบ ป้อหมอเลินตอกสินเปิ้นถวายอะ โอ้โห แจ้งลึ่งแล้วนะ มีหลายอันอยู่ หลายเบอร์อยู่ อย่างไก่อย่างไก่มีนี่หมดอะ เอาไว้กู้ถุงย่ามนู่น ไว้กู้เตี้ย ถุงย่าม เอิ้น แว่นนะ ตี้กุฏิน้อยตุ๊ลุงปู้นก็มีอันนึ่ง ตี้นี่มีสองอันก่อเน่อ ตี้สถานีนี่นะ ตี้นอกหั้นอันนึ่ง แล้วก็ตี้สำนักงานหั้นอันนึ่ง ก็เวลาเปิ้น หลวงพ่ออยู่ เปิ้นมาตานกุ๊กข้าวก็ดี เดี๋ยวเปิ้นเขียนมานี่เน่อตุ๊ลุง อ่านไปต๋ามนั้น อันขาหักมีอันนึ่ง มันดีอยู่นะ ขามันหักผากเนี่ยหลวง แล้วเอามาใส่เอามากาไว้นะ เฮาก็ลืมคิงไปเนาะ เปิ้นมาตานนะกะ เปิ้นมาตาน คนต่างบ้านนะ เปิ้นมาถวายสังฆทาน ก็เฮาว่าละอ่อนหมู่นี้มันใค่หัวยังคิกๆ คอกๆ ลืมกึ๊ดใจ๋ไป โอ้โห เป๋นตี้อาย เป๋นว่า เอาแว่นต๋าอันมีขาข้างเดียวมาเกาะแล้วมาขึ้นหมั้นนี่ ละอ่อนก็ใค่โหตวย เฮาก็หลับต๋าว่าเนาะ เฮาก็ เฮ้ย อันน้อยมื้อนี้มันใค่โหเนี่ย กึ๊ดใจ๋ได้ เอ้ย ใส่อันแว่นต๋าขาเดียวอะ โอ้โห กึ๊ดไปก็ดีอายอะ สายต๋าเน่อ ศรัทธาเน่อ วัดสายต๋า วัดสายต๋าสั้นหรือยาว ยาวหรือว่าสั้น เนี่ย เปิ้นว่าหื้อก็ ยิ่งตัดยิ่งสั้น ยิ่งตัดยิ่งยาว ตัดถนนนะเนาะ ยิ่งตัดยิ่งยาว สายต๋านี่มันแส้นดอก เฮาก็ใส่แว่นไป เจ็ด วัดสังขาร นี่ มันตึงหรือว่ามันหย่อนยาน โอ้ ไหวกำเดี๋ยวเนี่ย มันก็ไปต๋ามสัจธรรมเนาะ มันก็หย่อนยานไป เตวดา บ่เตวดาเห็นใด ตังจ่ายมภิบาล พญามัจจุราช เปิ้นแป๋งจดหมายก้อมมาใจ๋เถิงว่าน่ะ ฉบับแรก เปิ้นเอาเหน็บไว้สองข้างน่ะ บุญโห ตุ๊ลุงในล้าน มันใจ๋ มันสีขาวหงอกซุนซานแล้วเน่อ นี่นะ เนี่ย ฉบับแรก โอ้โห หงอกแล้ว ศรัทธาเอ๋ย เนี่ย เขาถามตุ๊ลุงว่า อายุเต้าใดแล้วตุ๊ลุงอะ เขาว่า 30 ปลายเนาะ ปี้หนานปึ้ง ตุ๊ลุงก็ผ่อสังขารตั๋วเก่า เพราะกะอายุเป๋น 30 ปลายแล้วอะ ปี้หนานปึ้ง สารภี หูมันก็ตึงไป นี่ เปิ้นก็แป๋งจดหมายมาว่าละ หูบ่ดีแล้วเน่อ หูก็ตึงไป หูก็บ่ค่อยได้ยินแล้วนี่ กันเปิ้นถามอย่างนึ่งก็ว่าไปอย่างนึ่ง หูตี้มันยานเนาะ นะ ยานก็คือตึงอะ ของตี้สังขารของคนเฮานี่นะ หูตึงไป เอาข้อตี้แปด วัดสันดาน นี่ สันดานดีหรือชั่ว สันดานนี่มันจะกำหยาบนะ ศรัทธา มันก็เหมือนกับกรรมเนาะ กรรมนี่มีสองอย่างนะ กรรมดีเป๋นว่าขาว กรรมขาว กรรมบ่ดีคือกรรมดำเนี่ย กรรมเป๋นกำกลางๆ เนาะ อย่างสันดานเนี่ย สันดานดีก็มีนะ สันดานบ่ดีก็มี สันดานดีหรือว่าสันดานชั่ว นี่ข้อตี้แปดนะ ข้อตี้เก้าสุดท้าย วัดหัวใจ๋ คืนหัวใจ๋ปกติ นี่นะ มันสูงกาว่ามันต่ำ วัดหัวใจ๋นะ หัวใจ๋นี่สำคัญกำแล้วเนาะ หัวจิตหัวใจ๋เฮาเนี่ย ผู้ใดหากว่าเข้าได้ครบตึงเก้าวัด นี่ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่ อันนี้นะ ศรัทธา ก็เลยเอามาเล่าสู่จู้กั๋นฟังนะ กู้เตื้อแม่เพ็ญขาวเตี้ยนี่เปิ้นว่าแล้ว เปิ้นว่าอี้โล ทำบุญเก้าวัดเน่อตุ๊ลุงเน่อ นึ่ง วัดความคิด สอง วัดความดี สาม วัดความดัน สี่ วัดความจ๋ำ ห้า วัดหัวใจ๋ หก วัดสายต๋า เจ็ด วัดสังขาร แปด วัดสันดาน เก้า วัดหัวใจ๋เนี่ย เอาหื้อวัด เอาวัดหยังตุ๊ลุง วัดหัวเข่านะกะ จะได้ไปวัดหัวเข่าหลวงพ่อมานิตแต๊เน่อ กรมอุตุเนี่ย วันนี้เปิ้นว่าฝนจะตกหนักนะ ศรัทธา 19 เนี่ย 20 เนี่ย แต่อย่าประมาทนะ ศรัทธานะ อย่าได้ประมาท ฝนจะตก อย่าไปเชื่อดาว นี่ ดาวเต็มฟ้า เอาฝนไหนมาตกหั้น ปวดโตเดิกมา มันเถิงเตียงหลิ้นมาบะบะ มันลุกไหนมา ฝนตกอย่าไปเชื่อดาว มีลูกสาวอย่าไปเชื่อมัน อันนี้นะ โอ้ ตกมาเต๊อะเนาะ ศรัทธาญาติโยมตังหลาย มันข่อนตังน้ำเขินพ่อง น้ำเขินมันแห้ง ตังน้ำเขินแม่งัดนี่หันนักกว่ากั๋นเนาะ อ้าว ต๋อนนี้ไปก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย หมู่เฮาเจ้าข้า มีข่าวสารงานบุญก่อนนักนะ ก็เดี๋ยวก่อนเน่อ เดี๋ยวเอาข่าวสารงานบุญนี่มาก่อนนะ เปิ้นเพิ่มมานะ ศรัทธาเน่อ ว่าตุ๊ลุงว่าเอิ่นเอ่ยไป มันได้ว่าวันตี้ ก็เดี๋ยวตุ๊ลุงจะว่าวันตี้ก่อนเน่อ ศรัทธาเน่อ เดี๋ยวประกาศข่าวสารงานบุญนิดหน่อยก่อน วันตี้ 22 22 กันยานี่ สลากวัดแม่สาวหลวงน่ะ แม่จันสมฝากประกาศมาเน่อ เมืองฝางปู้นนะ แม่สาวหลวง แม่อายกั๋นเนาะ แม่อาย แม่จันสมเนี่ย 22 กันยา 18 ตุลาเน่อ ศรัทธาเน่อ 18 ตุลานี่ กฐินพระราชทาน โดยได้รับอนุเคราะห์จากองคมนตรี นายแพทย์เกษม วัฒนชัย เปิ้นจะทอด ณ ตี้วัดพระธาตุดอยสะเก็ดนะ อาจารย์นิพนธ์เปิ้นฝากประกาศมาด้วย กฐินพระราชทานขององคมนตรี นายแพทย์เกษม วัฒนชัยนะ เปิ้นจะถอดวันตี้ 18 ตี้วัดพระธาตุดอยสะเก็ด 3 ตุลานี่เปิ้นจะมี เอาตักบาตรวันนั้น แล้วก็เปิ้นจะตอดกฐินวันนั้นตวยเนาะ ตี้วัดป่าหกฟ้าเน่อ อันนี้เป๋นอาจ๋ารย์ของตุ๊ลุงแหมต๋นนึ่งนะ พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่ารกฟ้า เป๋นศิษย์ของครูบาสุรินทร์ สุรินโท จากสะหลีเตี้ย เปิ้นจะมีวันนั้นนะ ลุกมาเมื่อเจ๊าก็ตักบาตรเทโว ขวายมาแถมน้อยก็ฮับกฐิน จากหั้นมาก็แลงมาก็อธิษฐานออกพรรษาเลย นี่สามอย่างรวดเอ้ยโด มาเถิงวัดดงนิมิตรแถมเนาะ ดงนิมิตรก็วันเดียวกั๋นว่ะ ศรัทธาเจ้าภาพอันเดียวกั๋นนะเนาะ ตุ๊ปี้เอ็มก็มาตักบาตรได้อยู่ก้า ตุ๊ปี้เอ็มเน่อ เอารถมาหื้อก้า โอ้ คนหลายเน่อ ปี๋นี้คนหลาย เปิ้นจะฉลองหนตางหลวงตวย 3 ตุลาเน่อ มีกฐินสองวัดแล้ว ตี้วัดป่ารกฟ้า วัดดงนิมิตรน้ำดิบน้อย วัดป้อเหล็งสายเขา ปี้หนานศักดิ์เขาเนาะ ป้อจ๋ารย์ ปี้หนานหนอมเขา แม่จ๋ำเขา แม่สำราญนะ แม่สำราญกับป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัยเขากั๋นเนาะ แล้วก็ปี้หน่อแก้วเขานะ พรหมปัน แม่สวยไล่เขาตวยเนาะ แล้ววันตี้ 4 ตุลา วัดกู่แก้วเน่อ นาคราช ตาไม้ แล้วก็วังสวนกล้วย ป้อหลวงมานพขันนาแล วังสวนกล้วย ป้อหลวงนิกรธรรมปวนจากท่าไม้ 4 ตุลานะ อาจ๋ารย์ครูบาวัน เปิ้นก็จะมีกฐินวันตี้ 4 ตุลาเนาะ 24 ตุลา 24 ตุลาก็วัดพระธาตุดอยหล่อเน่อ วัดพระธาตุดอยหล่อนี่ก็เมตตาบารมีธรรมหลวงป้อพระครูวิสิทธิ์พิพิธการนะฮะ เจ้าอาวาสวัดโขงสิงห์ เปิ้นมากู้ปี๋อะ เปิ้นก็มาตานหลายวัดตวย ตุ๊ลุงก็จะได้ไปจ้วยพากย์ต๋อนบ่ายปู้นเน่อ 24 ตุลา ต๋อนเจ๊าก็ตี้วัดพระธาตุดอยน้อยอยู่ เอา งานต่อไปศรัทธา งานมันหลายนะ ตุ๊ลุงก็เลยอ่านเจ๊า 25 เน่อ บ่ลืมเน่อ วันตี้ 25 กันยาเนี่ยนะ พูกมื้อนี่ละนะ สัญจร ธรรมสัญจรระดับอำเภอ ระดับอำเภอก็ของคณะสงฆ์อำเภอดอยหล่อจะมีขึ้น ณ วัดหนองเหียง ตำบลสันติสุข พระครูวรธรรมานาถเจ้าอาวาสเป๋นเจ้าของพื้นที่ เปิ้นจะมีแจกของตวยเน่อ ของขวัญมีนักขนาดเน่อ ไปฟังเตสน์ฟังธรรมได้ฮับเมตตาจากต้านพระครูปลัดทนง ชยาภรโณ ครูบาหนุ่มเน่อ วัดโบสถ์น้ำดิบ เปิ้นจะไปแสดงธรรมนะ 25 กันยา ตี้วัดหนองเหียงนะ ไปหมดอะ ตุ๊ลุงเขาก็ไปหมดอะ ทุกวัดไปตี้หั้นหมดอะนะ ระดับอำเภอเน่อ ได้ฮับความอนุเคราะห์จากองค์การบริหารส่วนตำบลดอยหล่อ หลายๆ ตำบลตี้เปิ้นมารวมกั๋นนะ ต้านนายอำเภอก็จะไปนะ อันนี้ระดับอำเภอหรอก 10 ตุลาก็กฐินตี้วัดหนองเหียงเน่อ เปิ้นต่อเติมศาลานะฮะ ตุ๊ปี้สมศักดิ์ พระครูวรธรรมานาถเนาะ อ้าว แล้วก็ต่อไป งานต่อไป 20 กันยา 20 กันยา พูกนี้ก็ตี้วัดต้าจ้าง ต้าจ้างแม่วางปู้นเน่อ ต้าจ้างทุ่งปี เปิ้นจะตานตุนเงินเน่อ ตานตุนเงินโตย วันตี้ 20 พูกนี้นะ แล้วก็วันตี้ 25 ตุลา กฐินวัดดอยน้อย ห้วยยาบ ห้วยไซปู้นเน่อ บ้านธิปู้นนะ เปิ้นก็จะมีวันตี้ 25 ตุลาเน่อ 19 วันนี้เหมือนกั๋นเน่อ สลากภัตตาหารตี้วัดดอยน้อย ห้วยไซ ห้วยยาบเน่อ เปิ้นสมทบทุนในก๋านสร้างวิหารไม้สักตวยเนาะ โดยมีคุณแม่สุพรรณ มงคลพันธ์นะ เปิ้นก็ฝากประกาศมา แล้วก็ 14 ตุลาก็งานกฐินตี้วัดวังผาง ตำบลวังผาง อำเภอเวียงหนองล่องเนาะ อันนี้คุณโยมปี้โสดา ต้านอาจ๋ารย์ผล ต้านอาจ๋ารย์ผล ปิยะธัมโม ฝากประกาศมานะฮะ 14 ตุลา 30 ตุลาก็ 63 นี่เปิ้นก็จะมีกฐินสามัคคีนะฮะ ปิดยอดบูรณะซ่อมแซมกุฏิโฮงไม้ โฮงหลวง โฮงโบราณ ทอด ณ ตี้วัดสะหลีเตี้ย ตำบลศรีเตี้ย อำเภอบ้านโฮ่งเน่อ ประธานปี๋นี้ก็ได้ฮับอนุเคราะห์จากคุณสิทธิลาภ ทรัพย์สาครนะ เปิ้นเป๋นประธานนำเอากฐินมา แล้วก็สามัคคีหลายสายตวยนะ ตี้วัดสะหลีเตี้ยเน่อ วันตี้ 30 ตุลา อ้าว ต่อไป งานต่อไป 24 ตุลาก็ตี้วัดเหล่ายาวใต้เน่อ อันนี้ก็กฐินเหมือนกั๋นเน่อ จากกรุงเทพฯ ลำพูน ปิ้นจะมาตอดวันตี้ 24 ตุลา ตี้วัดเหล่ายาวใต้ พระครูสังฆรักษ์สมบัติ อภิรามณีโย นะ ป้อหลวงหนิงเขา ปี้หนานบุญ ชัยคำร้องเขานะ โอ้ มันแต๊ดกั๋นวันนี้ ปี๋นี้ตุ๊ลุงได้ไปเติม ปี๋นี้เนาะ โอกาสน่ะ มันซุบจับกับวัดพระธาตุดอยน้อยปอดี แล้วก็ 9 ตุลา 9 ตุลานี่กฐินวัดดอนโลงเน่อ ข้อมูลโดยแม่น้อยกาดนัด 9 ตุลา 17 ตุลาก็งานกฐินตี้วัดกุญชรติฏฐาราม ต้าจ้าง ต้าจ้างเก่าเน่อ ประธานปี๋นี้ก็ผู้กองทองใบ ไฝนันตา นะฮะ เปิ้นเป๋นประธานกฐินปี๋นี้ตวยเนาะ อันนี้ก็ตังแม่จัน แม่เพ็ญ ขาวเตี้ย ฝากประกาศมา แล้วก็ขอเจิญร่วมทำบุญวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็ทอดกฐินสามัคคี เปื้อสมทบทุนสร้างพระธาตุเจดีย์ ตี้วัดโพธิมงคล อำเภอพระบ้านโฮ่งเน่อ วันตี้ 25 ตุลา วันติ๊ดปอดี 25 ตุลา วันติ๊ด เวลา 9 โมง 39 เน่อ อาจ๋ารย์พระครูโพธิภัทราวุฒิ อาจ๋ารย์สิงห์ทอง ฝากประกาศมาเน่อ วัดไร่พัฒนาราม หนองผำนี่นะ อำเภอดอยหล่อ ตำบลดอยหล่อเฮาเนี่ยนะ เปิ้นก็จะมีก๋านทำบุญ ฟังเตสน์มหาจาตุเวสสันดรชาดก 13 กัณฑ์ กู้ปี๋อะนะ เปิ้นมีกู้ปี๋ ปี๋นี้เอาเจ๊าหน่อย วันตี้ 11 12 ตุลานี่แหละเน่อ อันนี้งานจ๊างนะ เปิ้นจะแห่จ๊างโดย พระเวสสันดรจะขี่จ๊างเข้าบ้านเข้าเมืองมานะ จ๊างสองเจิกสองตั๋วตวยกั๋น ในวันตี้ 11 12 เน่อ ตี้วัดไร่พัฒนาราม 11 ก็เปิ้นก็จะมีทำบุญตักบาตร 7 โมงก็ทำบุญทักษิณานุปทานกับครูบาอาจ๋ารย์ตวย 9 โมงก็เริ่มพิธีก๋านเตสน์น้ำเตสน์ธรรมเวสสันดรชาดกไปนะ 11 โมงก็ถวายภัตตาหารเพล 12 วันตี้ 12 ตุลาก็ทำบุญตักบาตรตอนเจ๊า 8 โมงเกิ่งนั้นก็มีขบวนแห่จ๊างนะ ตั้งแต่ปากตางปู้นมาเน่อ งานนี้ก็งานจ๊างเน่อ งานใหญ่นะ 9 โมงเกิ่งก็สืบจะต๋าเน่อ พระสงฆ์ 29 รูปตวยกั๋นนะ เจริญพระพุทธมนต์สืบจะต๋า 10 โมงก็ตางหน่วยงานราชก๋านกล่าวรายงานเนาะ ในงานจัดงานตานธรรมครั้งนี้ ตานธรรมหลวงเนาะ อันนี้ก็ได้ฮับอนุเคราะห์จากองค์การบริหารส่วนตำบลตวย ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ สนับสนุนงบประมาณมากู้ปี๋ทุกวัดตวยนะ ถ้ามีก๋านมีงานจัดงานแต่ละเตอ เปิ้นก็สนับสนุนงบประมาณมาหื้อตวย 11 โมงก็ตานกั๋นหลายตุ๋นนะฮะ 10 ตุลาเน่อ วัดพุทธศรีคีรี 22 ตุลาก็ตี้วัดหนองผาขาว หล่ายปิงนี่ ต้านอาจ๋ารย์พระครูสถิตสารคุณ แล้วก็กับคณะศรัทธาวัดหนองผาขาว 22 ตุลา 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ เพลแล้วก็มีหยังอะนะ เพลแล้วก็จบ เก็บครอบเก็บครัว 24 ตุลาตี้วัดพระธาตุดอยน้อย สมทบทุนในก๋านสร้างกุฏิหลวงพ่อตวย 25 ตุลาก็ตี้วัดม่อนห้วยแก้วเน่อ เปิ้นจะบรรจุพระหฤทัยดวงจิตดวงใจ๋ของพระประธานในโบสถ์ในวิหารหลวงตวย เป๋นงานบุญใหญ่เน่อ 25 ตุลานะ ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง 10 ตุลาก็ตี้วัดจ๊างก้ำเน่อ ตำบลมะกอก อำเภอป่าซาง ต้านพระมหาประสิทธิ์ ธรรมาภินันโท ปท. 8 ประโยค ประธาน อปต. ตำบลมะกอก เจ้าอาวาสวัดจ๊างก้ำ ฝากประกาศมา 10 ตุลาตี้วัดจ๊างก้ำ ทอดกฐินเน่อ แล้วก็วันตี้ 17 ตุลา 17 ตุลา 17 ตุลานี่เปิ้นจะมีก๋านกิ๋นสลากเน่อ ตี้สำนักสงฆ์หอมบุญป่าไม้แดงดอยสะเก็ดนะ ต้านอาจ๋ารย์ผล กัลยาโณ แล้วก็ต้านหลวงพ่อมานิต ถาวโร พร้อมด้วยคณะศรัทธา โห วัดมีเป๋น 30 ปู้นเน่อ ก็ไปกิ๋นไปตานกั๋น 17 ตุลาเน่อ ตี้สำนักสงฆ์หอมบุญ กิ๋นสลาก 29 30 นี่ อันนี้เปิ้นจะมีจุลกฐินตี้วัดปากตางเจริญเน่อ อันนี้มีครั้งเดียว ก่ำลังมีเป๋นเตอแรก แล้วก็งานใหญ่ตวยนะ 29 นี่ก็ตกแต่งด้ากั๋น ปั่นฝ้ายกั๋น โอ้ หลายอย่างเนาะ งานบุญใหญ่เน่อ 30 ตุลาก็เปิ้นก็จะมีก๋านตาน ทอดกฐิน จุลกฐิน จุลนี่แปลว่าน้อย แต่ว่าเป๋นงานใหญ่นะ ต้านพระครูอภิวัฒนวิกรมนะ แล้วก็พร้อมด้วยคณะศรัทธา ป้อหลวงบุญธรรม เรือนรักเรา พร้อมด้วยคณะศรัทธาเน่อ 29 30 ตุลา จุลกฐินตี้วัดปากตางเจริญ 30 ถึง 31 ตุลาก็จุลกฐินเหมือนกั๋นตี้วัดหริการาม หรือวัดสันมานะ ตำบลสันตุ่นทงอะเนาะ พระครูสังฆารักษ์ ธนอัตรรัตนสิริ อันนี้เปิ้นเอาโพมพามลอยกระทงพอดีเนาะ จบจากตี้วัดปากตางเจริญก็ปากั๋นไปปู๊นแถมเนี่ยกั๋นเนาะ วัดหริการามนะ หรือว่าวัดสันมณะ 17 ตุลาเนาะโยมเนาะ 17 ตุลาก็ทอดกฐินตี้วัดฝายหิน มช. เนาะ 13 นาฬิกาเนาะ นิยมพิสมัยฝากประกาศมา เปิ้นจะไปเลี้ยงน้ำ น้ำดื่มด้วย คือน้ำขวดอะ โค้ก แฟนตา สไปรท์ เมโล คล่องคลอชื่นใจ 17 ตุลานะฮะ ตี้วัดฝายหิน เมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ตั้งแห่งสถานีเนาะ ไปกิ๋นไปตานกั๋นนะ อ้าว แล้วก็ อันนี้ก็จบไป 25 ตุลา อันนี้ก็ว่าไปละ 8 สิงหา โอ้ ล้ำมาละ แล้วต่อไปก็ 19 วันนี้นะ ศรัทธาเนี่ย เปิ้นจะมีฉลองก๋านตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน มีแข่งก๋องโลงด้วยเนาะ ไปรวมมุทิตาจิต แสดงความยินดีกับต้านเจ้าอาวาสใหม่ ตุ๊นใหม่นะฮะ ตุ๊ปี้นกนะ เปิ้นจะไปมอบกระเช้า กระเช้าแบรนด์ก็ดี กระเช้าช่อดอกไม้ก็ดี หรือว่าช่อปัจจัย ก็เจิญเนาะ เปิ้นแข่งก๋องกั๋นวันค่ำ มีโฮงตานด้วยเนาะ ศรัทธาเนาะ นะ แม่ดี สุวรรณล้อมฝากประกาศมาเนาะ 17 ตุลา ฝายหินว่าไปแล้ว ต่อในไป 23 กันยาเนาะ ศรัทธาเนาะ ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนี่ เปิ้นก็จะมีงาน โดยเมตตาบารมีธรรมอาจารย์หลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศาลา กู้หอหลังคาเฮือน เปิ้นจะทำบุญทักษิณานุปทาน อุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์นะ ทุกวันตี้ 23 ของเดือนน่ะ เดือนนี้วันตี้ 23 นี่ก็ได้รับเมตตาองค์เทศน์จากต้านพระครูวิมลสุตตาภรณ์ จากวัดดอนน้อย เปิ้นจะได้ไปแสดงธรรมเนาะ ศรัทธาเจ้าภาพก็คณะศรัทธาวัดเท้าคำวังจากหางดงนะ ใก้ๆ กั๋นนะ ไอ้นายหลวงป้อว่านะ ปากั๋นไปฟังเตสน์ฟังธรรมเนาะ ปากั๋นไปนะ ตี้วัดศาลา ตำบลน้ำแพร่ ในทุกวันของวันตี้ 23 นะ เปิ้นจะเปิดแล้วก็ทำบุญกั๋นนะ ขอบคุณเนาะ แล้วไปลืมเนาะ ประกาศตางปู๊นแล้วประกาศตางโต๊ะเก่ากำ 3 ตุลา จะบ่ได้ลืมเนาะ ศรัทธาสองฝั่งปิ๊ง บ้านใก้บ้านไก๋ก็ปากั๋นมา เปิ้นก็มีโฮงตานโดยน้ำชากาแฟข้าวตุ้ม ปี๋นี้ยังแควนหน่อย มันสถานตี้มันกว้าง ดูตางจอดรถ แล้วก็ฝนก็ตึงบ่ตกโดยตี้วัดพระธาตุดอยน้อยเนาะ สถานตี้ตุ๊ลุงอยู่นี่นะ 3 ตุลา เปิ้นก็จะมีตักบาตรเทโวโรหณะประจ๋ำปี๋ ตี้เชิงบันไดนาควัดพระธาตุดอยน้อยเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย ประธานก๋านจัดงาน ปี๋นี้เป๋นปี๋ตี้ 18 แล้วกะเนาะ ก็ปากั๋นมาเนาะ ขนาดอันแม่สุทัศน์เปิ้นอยู่ปู๊นน่ะ แสนพรหม เอารถเครื่องมาแล้ว ใจ๋เถิงใจ๋เกินร้อยนะ มากั๋นเนาะ ปี๋นี้หลวงป้อแจกของดีตวยเนาะ ศรัทธาเนาะ นะ 3 ตุลา 3 ตุลา ก็ปากั๋นมาเนาะ เจ้าเดียวได้ 17 ตุลา 17 กันยา 17 ตุลากั๋นเนาะ อันนี้แล้วไปแล้วกั๋น แล้วไปแล้ว แต่ 14 ตุลากะ 14 ตุลาก็ตี้วัดวังผางเปิ้นก็มีตอดกฐินเนาะ ตอดกฐินเหมือนกั๋นนะ ต่อไปก็อันนี้ก็อันขอประกาศว่าวันตี้ 20 เนาะ ศรัทธาเนาะ ตี้วัดวังดินนี่เปิ้นจะมีงานยกยอดฉัตรพระธาตุเจดีย์ ช่อแฮจำลองนะ แล้วก็ยกจ้อฟ้าของอุโบสถวัดวังดิน ตำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรม พระเดชพระคุณพระศรีศิลปาจารย์วิ แล้วก็ต้านพระอาจารย์ผล อินทพโลนะ เปิ้นก็ได้เมตตามาเป๋นองค์ประธานเนาะ แล้วก็คุณแม่จันทร์ฟอง กิ่วแก้ว ประธานฝ่ายฆราวาส บริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ต บริษัทห้างหุ้นส่วนจำกัดก้า โอ้ ตุ๊ลุงก็ นครหลวงคอนกรีตเนาะ เปิ้นตี้วัดวังดินนะ วันตี้พูกเนี่ยกะ ศรัทธาเอ้ย พูกนี้ตุ๊ลุงไปกิ๋นข้าวงาย ไปฉันเจ๊าปู๊นเนาะ โอ้ย ตุ๊ปี้โลดเขาเปิ้นจางปลูกจะไคร้หน้าวัดอะนะ หิมก๋ำแปงอะ เหมาะ โธ่ จะไคร้นะ จัดงามอะ อี้ก่า ไปปลูกหยังดอกล้ำเหลือเนาะ ปลูกโดนพองไฟพองหัวขาจะไคร้เนี่ย มันจูหม้อแกงเนี่ย ก็ไปลืมในวันพูกนะศรัทธาเนี่ย พระเจ้าไปเปิดโฮงตานฟังซอจั๋นติ๊บ จั๋นติ๊บ จอมตอง ผ่องพรรณ จอมตอง เปิ้นซอวันค่ำนะ โดยอาจ๋ารย์คุณเชิดพงษ์นะ เป๋นเก๊าเป๋นกั๋น ป้อเล้งขจรน่ะนะ เปิ้นก็เป๋นเก๊าเป๋นกั๋น เป๋นวันนั้นก็ไปประชุมกับเปิ้นน่ะนะ และอันนี้ก็สายของป้อเล้งขจรเหมือนกั๋นเนาะ ซาววัดนี่นะ ดังต่อไปนี้เนาะ เปิ้นจะไปตอดกฐินนะ วัดดงเหนือ อำเภอเวียงหนองล่อง 6 ตุลาเนาะ เวลา 14 นาฬิกา เปิ้นจะไปตอดนะ 6 ตุลาเนาะ ตุ๊ปีเนาะนะ ต้านพระครูกันตะสุตานุกิจนี่ก็ฮะ แต่แล้วก็วัน และงานต่อไปวัดพระธาตุดอยหยุด อันนี้นี่เปิ้นก็จะไปตอด 7 ตุลาเนาะ อันนี้แม่วางนะ พระธาตุดอยหยุดนี่อยู่แม่วาง แล้วก็สันขยอม วัดสันขยอม 7 ตุลา แม่วางเหมือนกั๋นนะ แม่วาง อำเภอแม่วางนะ แล้วก็วัดหนองหลวง อันนี้ฮอดนี่เปิ้นฮับทีเดียวเนาะ วัดหนองหลวงก็วันตี้ 14 ตุลา วัดพิมพิสารรังสรรค์ก็ 14 ตุลา วัดแม่ยุยฮอดก็ 14 ตุลา วัดพระธาตุน้อยอีกอะ วัดพระธาตุเจดีย์น้อยก็ 14 ตุลา วัดคัมภีรารามก็ 14 ตุลา อันนี้เปิ้นจะมาฮับตี้วัดอันอินทารามแม่ทังเนี่ย เปิ้นมาตี้นี่ตี้เดียวนะ ได้หมดอะ แล้วก็วัดป่าสัทธาราม ตี้พักสงฆ์สันดอยนะ แล้วก็วัดผาแตนแถมนี่ วัดรัตนาราม วัดอินทารามแม่ทัง อันนี้เปิ้นจะไปรวมกั๋นตี้วัดอินทารามแม่ทังเนาะ เปิ้นก็จะไปฮับกั๋นหมดอะนะ วัดหลังท่อ แล้วก็วัดดอยอูบแก้ว ก็เปิ้นไปฮับกั๋น แล้วอันนี้มาดอยหล่อแล้วเนาะ วัดทุ่งบุรี นี่ตำบล อำเภอดอยหล่อนะ อันนี้ 15 ตุลาเนาะ วัดยางครามก็ 15 ตุลาเหมือนกั๋น วัดยางครามก็ตุ๊ปีเดชอะเนาะ วัดหนองหอยเก่า อันนี้ก็วันตี้ 22 เนาะ หนองหอยเก่านี่วันตี้ 22 แล้วก็วัดโทกมะมือ นี่ก็ดอยหล่อเหมือนกั๋น วันตี้ 22 วัดปากตางเจริญนี่ จะเป๋นวันตี้ 30 เนาะ เป๋นจุลกฐิน นี่ อันนี้นะ บอกหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันนั้นตุ๊ลุงก็อ่านด้วยว่าอ่านจื้อวัดได้ วันตี้หยังก็บ่ฮู้นี่ อาจ๋ารย์พระครูเปิ้นไลน์มาบอกเนาะ อันนี้ก็เป๋นมหาตานกฐินเนาะ ศรัทธา กาลทาน มหากฐินอันยิ่งใหญ่ ตึงหมดตึงเสี้ยงนั้นก็ 20 วัดตวยกั๋นเนาะ ศรัทธานะ เปิ้นก็จะไปตานไปต๋ามนั้นเนาะ อันแล้วก็มีแล้วกา ได้ วิดขาดอันใดก็สุมาอภัยเนาะ ศรัทธาเนาะ ถ้าว่าวิดขาดอันใดแล้วก็สุมาอภัย เพราะว่าจดไว้หลายตี้อะ อ้าว จดไว้หลายตี้ ต๋อนนี้ไปก็จะเปลี่ยนบรรยากาศแล้วกา ศรัทธาเนาะ จะเปลี่ยนบรรยากาศ เอ๊ะ เมืองฝางเช็คระบบเจ๊านี่มันได้ยินนะ เมืองฝางอะ แม่จงดีฟังกั๋นอยู่ก่อ ป้อน้อยบุญปั๋น เจ้าเช็คระบบมันได้ยินนะ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันทิพย์เว้ย เจ้า แม่จันทิพย์มาแล้ว โอ้โห แต่ว่าก็แต่เหนือบ่ได้ว่ะ เดี๋ยวนี้ได้แล้ว โอ้ แม่จันทิพย์ ได้ ยิน โอ้ ชอบโอ้ ท่านถ้าอู้กับกำไทยเนี่ยนะ เออ เออ โอ้ เจ็บแอวต่าง ขอโทษ เออ ตุ๊ลุงกายไปหาไหนเนาะ กายบอกว่าเดินผ่าน ผ่าน เออ เขตกาลา แม่ฟังเจ้าแล้วเนาะ โอ้ ไปเต้นมันม่วนดีเจ้า แต่พองดินพองได้ยิน ได้หันรอยยิ้มใคร เจ้า โอ้ย ตุ๊ลุงก็ใจ๋ดีละเนาะ ตั้งแต่อันดีเจเปิ้นนะเปิดเพลงแล้วเจ้า โอ้ เพลงแรกเลย นั่นก็เพลงแรกก่อน เจ้า ไหว้พระสังเวชตุ๊ลุงอยู่นะเจ้า เออ ตุ๊ลุงฟังแล้วหมด ตุ๊ลุงทองอะเนาะ เจ้า จะไปไข้มานต่างแม่มานเนี่ย เออ นั่นแหละ เออ ลุงทองนั่นน่ะ โอ้ เอาดีเลย โอ้ เป๋นตี้กำดี ขอบคุณแม่จันทิพย์หลายๆ นะแม่ โอ้ เจ้า สาธุ ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณ ขอบคุณ แม่จันทิพย์นี่เปิ้นเกยมาตานเนาะ เกยมาตานตุ๊ลุงน่ะ ติ๋มโต๊ะแล้วมาตึงลูกตึงหลานน่ะ รุ่นโต๊ะใหญ่เลย เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง เออ โยมพิสมัยเนาะ เจ้า กดปุ๊บเดี๋ยวมาถึงปั๊บเลยนะ เจ้า มาแล้วเนอะ วันนี้เปิ้นจะถ่ายทอดอะเนาะ ายุ พายุ ฝนตกอะ แต่บ่นักเต้าใด เปิ้นจื้อ พายุหนอโอนะกะ ฮะ บ่ใจ้กะ ตุ๊ลุงตัง พายุอะหยังฮะ พายุอึก พายุอึก หนออื่น พายุหนออื่น หนอหื้นนั่นเนาะ ชัดเจนดีเนาะ โยมพิสมัย เจ้า เออ วันนี้จะได้ฟังปี้หนานเขาถ่ายทอดจากวัดเจ็ดยอดเนาะ เออ เปิ้นก็ตั้งแต่วาละ เตสน์มหาจาตุเวสสันดรเจ็ดเชียงด้วยกัน แต่ก็บ่ฮู้ว่าใผเตสน์นะ เปิ้นก็พระบัณฑิตเขานะกะ เปิ้นเตสน์ อาจจะเป๋นพระหมู่ตี้เป๋นนิสิตอะเนาะ เจ้า เจ็ดเชียงเขาก็ดูฝีมือละอ่อนเขาเนาะ เจ้า ขอบคุณโยมพิสมัยเน่อ ดอนตัน เจ้า ดอนตันจากแม่ริมนะ เจ้า เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ เจริญปอน กราบไหว้สาธุ โอ้ มาแล้ว ได้ยินอยู่กะ ครับ ได้ยินครับ เออ ก็เจ้านี่เช็คระบบ มันได้ยินเนี่ย เอ๊ะ จะได้ไหนเนาะ ได้ยินอยู่ เออ ฟังง่ายๆ เทศน์ง่ายๆ ฟังง่ายๆ ต๋ามสไตล์ตุ๊ลุง เออ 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 อันนั้นกะ เออ เออ กิจกรรมวันเสาร์นี่เยี่ยม เออ เออ แต่ เรื่องเดียวในโลกเนอะ บ่มีใผเหมือนแล้วก็บ่เหมือนใผ ว่าไปต๋ามสเปเฮระน่ะเนาะ เออ ดี ดี ไหว้พระ ไหว้ อ๋อ เออ ใส่ข้าวบาตร งงข้าวบาตร โอ้ ดี ดีแต๊ละ มันทุกวันเสาร์อะ เยี่ยม ปอ ปัญญาเนาะ ครับผม มันเป๋นก๋านเอาใจ๋เปิ้นตี้เปิ้นบ่ได้ไปวัดเนี่ยเนาะ โอ้ ดีแต๊ๆ ดีแต๊ๆ ละ หนึ่งเดียวในโลกแต๊ๆ ละ เออ ก็ ครับ ไหว้สาธุ ขอบคุณเน่อ เป๋นก๋ำลังใจ๋อยู่เน่อ โอ้ ขอบคุณป้อน้อยบุญปัน มโนครเน่อ ครับ ไหว้สาครับผม โอ้ อันนี้ก็หนึ่งเดียวเหมือนกั๋นเน่อ ตังเมืองฝางนะ เปิ้นก็ติดต๋ามตลอดเหนียวแน่น ครับ เจริญปอน ไหว้สาครับตุ๊ลุง ฮะ ครับ ไหว้สาครับตุ๊ลุง อันนี้ตังใด ตุ้งโป่งครับ โอ้ ตุ๊ปี้โอมา ครับผม กฤษกร แสงเงินชัย โอ้ มาแล้วตุ๊ปี้โอ หันเฟซตลอดเน่อ ครับ ฟังตลอดครับ แต่บ่ได้โทรครับ อ๋อ ไปปิ้นหยังก็ดีอะ เปิ้นฟังก็ดีละ ครับผม วันนี้ไปตางใดก้า วันนี้ไปตางใดครับ อ๋อ ดีใจ๋เน่อ ครับผม ดีใจ๋เน่อ ตุ๊ปี้โทรมา ขอบคุณเน่อ สา ธุ ครับ ฟังชัดเจนเลยครับ อ๋อ ครับผม ครับ อีกอะ โถ่ กั๋นไปตุ๊ลุงไปจ้วยงานทำบุญก่อน ตุ๊ปี้โอมนี่ก่ะ ปฏิสัมพันธ์ต้อนฮับตุ๊ลุงนะ เอาไปนอนห้องแอร์กั๋นเนี่ย เจริญปอน ไหว้สาเจ้า แม่สมผัส แม่ย้อยสันทราย มาแล้ว เจ้า มาแล้ว ฝนตกเหรอ ฝนตกเจ้า นี่ พายุหนอโอ แต่ยังไม่วันกันเนาะ เฮาว่ามี กรมอุตุเนี่ยนะ แต่ตี้วันนี้ได้ออกเหือปุ๊กั๋นแล้วก่ะวันเนี้ย เต้าบรรยากาศ โอ้โห ฮะ เดี๋ยว นั่น กั๋นจะได้วัดหัวเข่าตุ๊ลุงมานิดแต๊ๆ กั๋นเนี่ย ตุ๊ลุงวันนี้แหละ มันถึงโดนเนี่ย ร้อยปกอันนี้ มาจุดเตียวมันได้ เข้าจะถาม เจ้า มันถูกมันค่ำๆ เนี่ย โอ้ มันประมาทนี่ คือประมาทได้แล้ว ปวดมาถึงวันตี้ 20 วันนี้ มันจะหื้อมันเนาะ เปิ้นจะตกมากกว่ากำเดียวได้เนาะ ใผมาหลิ้นหาอึ่งหาเขาไปกำนะ หลิ้นมันน้ำไหลไฟดับไปกำนะ อันขอประกาศเน่อ ตุ๊เจ้าพระเณรก็ได้อยู่วัดพระธาตุดอยน้อยอะ เปิ้นสั่งหื้อหนีเน่อ น้ำจะท่วมดอย โอ้โห ไปอยู่ตี้ไหนน่ะ น้ำท่วมดอยเนี่ย มีตี้อยู่แล้วเนี่ย เออ ปิ้นป๋ากั๋นเมื่อเนาะ เจ้า โอ้ เจ้า ขอบคุณแม่สมผัสหลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า ดีใจ๋ ดีใจ๋ โทรกั๋นมาเนาะ สตาร์ 089-955-6506 ขอบคุณตุ๊ปี้โอมเลยนะ กฤษกร แสงเงินชัย จากวัดทุ่งโป่ง แล้วก็ขอบคุณป้อน้อยบุญปันด้วยเน่อ ปี้น้องเมืองฝางได้ยินก็ดีใจ๋ละนะ เจริญปอน ครับตุ๊ลุง โอ้ ป้อบุญมีมาแล้ว เมืองก๋าง เมืองก๋าง ครับ ดีก่ะ เอามาตี้ฝนเลย ก๋ำลังลงเลย เออ ตกเออ ตกเออ เดี๋ยวนะ ครับ ฝนอี้เหรอ ตกสองครับ ฝน ตกหน่อยก็ฝนนอนหลับตะกะ เนาะ หลับ ครับ นอน หาน้อยๆ ซื่อๆ เหลือ มันก่ำลังก่อเก๊าก็แฮะเนาะ เปิ้นว่าวันนี้วันพูกนี่นะ เออ เนาะ แถวขวายนี่นะ โอ้ วันนี้นี่เปิ้นแข่งกลองกั๋นปู้นนี่ โอ้ ขายน้ำลำม่วนเน้อ บรรยากาศปิ้นใจ๋ของเขานี่ แข่งกลองตี้ป่าซางน้อยปู้นน่ะ แม่ดีเอ้ย ไอ้บุญยังก็มาเน้อ ไอ้บุญยังเน้อ ท่าน ว่าท่าน วันตี้ 3 กะ วันตี้ 24 กะ วันตี้ 3 นี่ อัน 3 ตุลานี่ เปิ้นตักบาตรเทโวโรหณะนะ ก็มา แต่ว่าปิ้นหยังมาเนาะ แจกของดี ว่าท่านล่ะ ว่าท่าน ครับ วันตี้ 3 กะ 3 นะ 3 ตุลาเน้อ 3 ตุลา มีวันเดียวนั่นน่ะ เปิ้นหื้อวันเดียว พูกแหมกำ วันตี้ 4 เอ้า ก็บ่ได้ วันเดียวน่ะ หนึ่งเดียวในโลก วันตี้ 3 เน้อ วันตี้ 3 เนาะ 3 ตุลา ครับ 3 ตุลา จดไว้เลย ครับ อ๋อ ครับ ขอบคุณเน้อ ป้อบุญมี อันนี้ก็เป๋นศิลปินเหมือนกั๋นนะ แป๋งน้ำบวยจันเน็ตอะ แป๋งสีสะหลอดซอซิง ฮ้องเพลงก็ได้นะ เปิ้นฮ้องเพลงของสุรพลเนาะ อยู่อามเมยอยู่ฮะ เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใดแม่ อยู่บ้านป่าไผ่บ่อตอง ดอยสะเก็ดเจ้า อ๋อ แม่ แม่หยังก่อ แม่ฟองคำ เออ แต่กะ เจ้า แม่ฟองค ำ เจ้า ฟังตลอดนะเจ้า ไหว้สาเจ้า ป่าไผ่บ่อทองนะแม่เนาะ เจ้า เจ้า พระครูสมเพชรเจ้า เออ นั่นกะ นั่นกะ เจ้า อ๋อ ดีกะ ลุงเข้าบาตรด้วยเจ้าลุง เออ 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 นั่นกะ เออ เอี้ยกะ เอี้ยกะ โอ้ เจ้า แม่ฟองคำ วันนี้วันเสาร์นะเจ้า เออ วันเสาร์ วันเสาร์ ชัดเจนดีนะเจ้า ขอบคุณแม่ฟองคำเน้อ เจ้า ป่าไผ่บ่อทอง โอ้ เปิ้นเป๋นศรัทธาของพระครูสมเพชร เจริญปอน นมัสการเจ้า ตุ๊ลุง เออ อันนี้แม่ครูลาวัลย์ กุยคำมาแล้ว พระครูทวีเขาเนาะ เจ้า เมืองจีหลง เมืองจีหลง มาแล้ว แม่ครูฟังเจ้าละกะ ฟังแต่เจ้าละเจ้า ไหว้พระยังเรียบร้อยหมด เออ ดี ใจดี กะ ใจบานเนี่ย ติดตามตุ๊ลุงตลอดเนอะ เออ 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 ดีกะ อันฝนตกก่อกะแม่ครู ฝนตกมาแลงเจ้าละเจ้า อ๋อ นะกะ โอ้ ฝากก๋ำลังใจ๋ไปหื้อพระครูทวีตวยเนอะ เจ้า สาธุ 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 โอ้ นี่เปิ้นก็ติดต๋ามตลอด วันสองวันเปิ้นก็โทรมาหื้อเตื้อนึ่ง เอิ้นเอ่ยไปตังพระครูรูปหล่อเฮาตวยเนอะ ไพวัน ไพวัน หมอศาสตร์ ไพบูลย์ ไพบูลย์ สุมาศ เจริญปอน ติดแล้ว เออ แม่โยมอยู่ตังใด แม่บัวคำ สีดา ตาจ๋างเจ้า อ๋อ แม่บัวคำ ตาจ๋างเนาะ เจ้า แม่บัวคำอยู่ตาจ๋าง ชัดเจนดีเนาะ เจ้า อ๋อ ก๋ำลังใจ๋ ตาจ๋าง เด้อ บ้านหิมบ้านไหนพอใจ๋ ไอ้ขจรเขาเนาะ เจ้า เจ้า ขจรเนี่ย ขจรพอใจ๋ จิตอาสา ขอบคุณแม่บัวคำหลายๆ เนอะ เจ้า ฟังตุ๊ลุงตลอดเลยเด้อ โอ้ ขอบคุณ ขอบคุณ เป๋นหยัง เป๋นหยัง ก็โทรมาก็ดีใจ๋ละเนาะ ฮู้ว่าเปิ้นฟัง เจ้า สาธุ สาธุเนาะ เจ้า เจริญปอน โอ้ วันนี้แม่น้อยหายแซบ แม่น้อยกาดนัด ถ้าดำเต้นเปิ้นจ๋า เจริญปอน ไหว้สาเจ้า เออ แม่บัวเย็นกะ แม่บัวเย็น เจ้า ตั๋วแทนปี้น้องร้องเขือกวาว ปิ้นตาอุ่นมาแล้ว ฟังอยู่เน้อ ก็น่ากะหายหน้าหายต๋าไปนี่ แม่เย็นน่ะ หมดทางมัน หมดตาก้นด้านบนน่ะกะ เออ แต่กะ อัน แม่หลวงเขาก็ฟังอยู่ก้า แม่หลวงอะ ฟัง ฟังกู้เวลา โอ้ ดีกะ ตั๋วแทนร้องเขือกวาวเนาะ เจ้า ดีแล้ว ดีแล้ว ไหว้สาเจ้า เออ อ่ะ ขอบคุณแม่เย็นนักๆ เน้อ เจ้า สาธุ ไหว้สาเจ้า โธ่ แม่เย็นก็เข้าวัดเข้าวานอนวัดนอนวานะ ฝากไหว้สาตังตุ๊ลุงถิ่นด้วยเน้อ สุทิน เตชะธัมโม ตุ๊ปี้สาครด้วยนะครับเนาะ เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว ป้อเล้งบุญตัน เจดีย์สามยอด โห โอ้ เดี๋ยวๆๆๆ ป้อเล้งบุญตัน เป๋นว่าตั๋วนี้เปิ้นมาตี๋เนี่ย มันก็เดี๋ยวเข้ามาใหม่เน้อ เจริญปอน กราบไหว้สาครับ เออ อันนี้ไอ้สุทินก้า ยมบารมีครับ โอ้ เสียงเหมือนไอ้สุทิศ โยมบารมีเนาะ บารมี ครับผม เออ อันนี้ห้วยโจ้เนาะ ครับ เออ ดีก่ะ ดีก่ะ เอามาหื้อกำลังใจ๋ตุ๊ลุงครับ โอ้ ดีก่ะ อี้ก่ะ มึนๆ นะ หยอดมาก็ดีใจ๋แล้ว ครับผม เออ ไปตางใดเนาะวันเนี้ย ชัดเจนดีครับ โอ้ ชัดเจนดีเนาะ วันนี้วันหยุดครับ โอ้ แต่วันหยุด วันหยุด ขอบคุณหลายๆ เนอะ ตี้โทรมานะ ครับผม โอ้ สาธุ สาธุ ครับผม ครับ ไหว้สาครับ ขอบคุณไอ้บารมีเนอะ วังชัยชิด แล้วก็แม่จันดวงพรหม หายหน้าหายต๋าไปเนี่ย แม่จันน่ะ เจริญปอน เจ้า ไหว้พระเจ้า ยายน้อยมาแล้ว ติดแล้ว เอา ต่อตะวันนะเจ้า 26 กันยา เอาอาน้องปี เจิญไปถึงตี้สร้างเจดีย์เจ้า ขอเจิญไปโฮมป้อแม่แก่เฒ่า ตี้เปิ้นได้เล่ามีสีวันลึง นางแก้วเปิ้นต๋าย ก่อนจะไปถึงแสงสีวันลึงไว้ระลึกเจ้า ต๋ำนานเปิ้นมีสาวจี๋หนุ่มเหง้า ถ้าใผบ่เล่าบ่ฮู้แน่นาย ใผฮู้ประวัติ ผู้ฟังตังหลาย ขออธิบายหื้อฟังนะเจ้า ยายก็ฮู้พ่องบ่กล้าจักเล่า ผู้ผิดเลยเก่าเนินนาย เจ้าแม่นางแก้วเปิ้นจะไปไหน นางถึงมาต๋ายตี้ดอยนี่เจ้า เจ้า ใผฮู้ประวัติก็มาเล่าหื้อฟังนะเจ้า กำยองวันละกำนะเจ้า กำว่า ว่าโตยบ่าเต้นนะเจ้า ภาษาไทย ภาษาไทยแปลว่าตามไม่ทันนะเจ้า เออ ภาษาไทยแปลว่าโตยบ่ตันนะเจ้าเนาะ เจ้า ไหว้สาเจ้า พ่องเปิ้นก็บ่เข้าใจ๋อะ ตุ๊ลุงก็ย่องล้ำไปนี่ มันเต้น มันเต้น ก็อันนี้ คันว่าสมัยเขาว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดดมาแล้ว ฟังอยู่เจ้าละ ฟัง ตั้งฟังเพลงมาแล้วเจ้า โอ้ เพลงโมนกะ เพลงโมน เพลงโมน ฝนตกก่อก้าแม่พิมพ์ ตกนี่แต่ว่าแล้วเหรอ ว่านี่เอาพอแล้ว ว่าก็ โอ้โห ผองเก้าหกแดงนี่ ตูบไปตูบมา โกมันหักโท เออ เปิ้นว่าเอาหื้อหน่อยเดียวอะ มาเอาอันขยะมาหื้อกั๋นกวาดเนี่ย ก็เดี๋ยวก็จะได้ออกแฮงกั๋นละ ลมตวยเหรอ เออ มันลมตวยนะ เจ้า โอ้ ผ่าเอาไว้เนาะ อันนี้เป๊ะหมดอะ เจ้านี่ก่ำลังชิอยู่ เจ้า ยินดีแม่พิมพ์เน้อ สาธุ สาธุ ไหว้สาเจ้า เอ๊ะ เด็กหญิงอวนเขาเนี่ยมีไหนฮะ เด็กหญิงอวน เจริญปอน เจ้า สวัสดีเจ้า ตุ๊ลุง แม่ปานีอะ เจ้า มอ มอ แม่มาออกมาแล้ว ยังเหมือนเก่าแล้วเนาะ เสียงที่แหบไปนะ เจ้า บรรยากาศลา เออ แต่ก็ มันนี่จอน โอ้ ขอบคุณนะ ไปหักโฮมหื้อกับแม่เน้อ มันมอยก็ยัง ไปหักโฮมหื้อ สาธุ สาธุ มอ มอ แม่มาว แม่ปราณี มณีจร แหม อันนี้นี่ดั้งเดิมแต๊ๆ เน้อ แม่บัวคำ เหล่าเสียนปิ้ง นั่นเด้อ เออ เดี๋ยวว่าใหม่ละ แม่นะ ฮัลโหล ปันค่ะ ฮะ คำปันค่ะ เออ แต่แม่คำปัน แม่บัวคำ เออ ไปเปลี่ยนจื้อเปิ้นนะ เหมาะตุ๊ลุงเนี่ย เออ แต่แม่บัวคำ แม่บัวคำเนี่ย โอ้ จื้อเปิ้นนี่โบราณดีแต๊ จื้อไทย ไทยเมืองๆ แต๊ๆ บัวคำก้า คำปัน คำป๋อยนะ โมน เหล่าเสียนปิ้ง อันฟังจั๊ดละก้า แม่ เจ้า เจ้า เออ ดี แม่สุพรรณ มงคลพันธ์ ว่าตุ๊ลุงนี่ว่าพญาหมอแล้วเลย เปิ้นโทรมาก็ฮู้จักหื้อหมดเนี่ย มันก็คือมันเกยฟังอะเนาะ ครับ วันนี้เป๋นจั่งใดแม่บัวคำ เออ แม่คำปัน นี่ก็ไปทางไหนนะผม งานกั๋นแล้วแล้ว แต่กั๋นเนาะ ครับ อยู่บ้านอยู่จ้องอะ ฝนจะตกหาโลงนะวันนี้นะแม่ ครับ ยินดีนะแม่เน้อ แม่คำปัน เหล่าเสียนปิ้ง อันนี้ก็ฟังตั้งหลายปิ้งเดี๋ยวนี้นะ บ้านเลินทรายทอง โพแถวบ้านเหล่าพระเจ้าตาเขียว มาใหม่ มาใหม่ พ่อ พ่อ เอากั๋นไปลูก มาใหม่ ถึง เจ้าอันเปิ้นตี๋ดู เป๋นหยังตั้งใจ๋ใหม่ เออ ป้อบุญตัน ป้อบุญตัน เก่งเดี๋ยวโธ่ ฟังเพลงก่อนเจ้า จะฟังเพลงก่อน ก๋านงานก็นักนะต้านเนาะ โอ้ หลายแต๊กะ หลายแต๊กะ ถ้ามันบ่ตัดตี้ไหนก็จะได้ไปหากั๋นอยู่เน่อ โอ้ เอานะ แต่เนาะ โอ้ มา เอามาว่ากั๋นไว้บ่ได้นะ ก็เดี๋ยวว่า โอ้ ฮู้บ่แต๊ แต๊กะ เอา ว่าไว้ก่อนเนาะ ว่าแต่เมื่อได้เมื่อสักกำเสียกับหมู่นะเนาะ มันแน่หรอ แต๊กะ ของอีแต่ว่าโจรนู้นโจรนี่นะ ลูกเรียกก่อน แม่นน่ะ แม่นน่ะ จุนหั้นจุนนี่ แม่นน่ะ อย่างหมู่เฮานี่ ถ้ามันบ่มีมาละมาลีนกั๋น หันหน้ากั๋นมันก็ม่วนน่ะนะ โอ้ แต๊กะ แต๊กะ แต่เราหันหน้ากั๋นก็ม่วนน่ะ อย่างนั้นไป มากเท่าไหร่น้อยเท่าไหร่ มันไม่ดี ไม่เป็นไรหรอก พอเห็นหน้าก็ดีใจ โอ้ หันหน้าก็ดีอกดีใจแล้ว กิ๋นตานน่ะเนาะ หันกั๋นก็ม่วนน่ะ โอ้ ม่วนแล้วแต๊ เปิ้นก็บ่ ตั้งใจ๋นี่มันละเลยสักตี้อะ พอมาเนาะ นั่นน่ะ กำลังได้ไปกั๋นก้วยก็ ก็ไหว้สาต้านเน่อ ยินดีป้อบุญตันนักๆ เน่อ ครับ ก๋ำลังใจ๋ โอ้ ผู้ฟังอาวุโส อันนี้ก็เปิ้นละบ่ทิ้ง เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลาน เปิ้นมีศักดิ์เป๋นลุงของต้านพระครูสุคนทศิลวิมล วัดป่าตองกั๋นนั่นแหละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ไข่แก้ววงคำ โบกก็หา เจ้า พบคนเมื่อแม่คำปันน่ะ แม่คำปัน ตุ๊ลุงมาตักจื้อไว้เฮา บัวคำไว้วะ เปิ้นประท้วงมา เจ้า เปิ้นมันก็ลืมแล้วเนาะ เสียเดียวกั๋นเนาะ โอ้ บ่ใจ้แหละ อันนี้เปิ้นรุ่นนี่กะตุ๊ลุง 30 ปลาย อันนั้นเปิ้นแปลงอันนั้นแหละกะ เสียเดียว มม มกะ มม เอิ้น บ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 ัวบุญ แม่สุทัศน์ครับผมกะ อ้าว บวกก็ห้า ฟังเจ้าแล้วกะ ฝนตกเหรอ มันบ่ตก มานี่มืดเลย มืดมาแล้วก็ตีแล้วอะ เพราะว่ามันจะตก มันตก มันอันนั้นนี่ มันว่าก็อันน่ะสิแต๊ วันนี้บ่ตกเอาแล้วเน่อเนาะ หลังน้ำท่วมดอยน้อยยังไง เอาหน่อยเดียวอะ หมดละ ฟื้นวันนี้นะ ได้กวาดวัดกวาดวากั๋นเนี่ยวันนี้นะ เจ้า โอ้ อ๋อ ไปไหนจะนักอ่ะ บัดหลายเก่าเนาะ หมอกเป๊ะไหนเด้อ มันลุ่ม อ๋อ น่ากลัวได้ไงวะเนี่ย หมอตรง ฮะ งานเขาดำสองศพ โอ้ ก็เป๋นหยังเนาะ สงเคราะห์เปิ้นไปเนาะ เจ้า อันนี้เดี๋ยวก็เนี่ย เอาอันนี้ละ นั่นน่ะ ไปจ้วยบ้านจ้วยเมืองเนาะ งานสังคมอันนี้นะ โอ้ มันสะดุ้งตื่น โอ้ ปอตุ้งปอเปิดสายแล้วอะ โอ้โห มันเป๋นหยังอะ ไปดูเขา เป๋นหยัง เป๋นหยัง ขอบคุณเน่อ แม่ไข่แก้วเน่อ เจ้า ก๋ำลังใจ๋เน่อ ฟังตลอด โอ้ เจ้า แม่ไข่แก้ววงคำ บ้านโบกขอหา ตำบลนครเจดีย์ เจริญปอน เจริญปอน ฮะ แม่ครูปรุงใจ๋หนองอื่น ไม่โทรมาเอิ้นละ อ๋อ แม่ครูนง เอา นงกะ นงรักอะ จ้ะ แม่ครูนง อุ้ยนง เนาะ อุ้ยนง อุ้ยนง อุ้ยนงรัก อันกฐินมาป่าหลาย ตุ๊ลุงไปไหน ไปไหนหลายตี้ก็โตยไปฟังแหละ แต่ว่าวันนี้ตื่นจับยามหน่อย มันปึงใจ๋หนออิน ว่าวันตี้ต้องไปทำฟันไปแต่ก็มืดเมากึ๊ดหนออินนะ คนไปเขียนกระดานเลยนะ จ๋ำไว้ได้ ละอ่อนเมื่อนั่งไข้หัวแม่นั่งอยู่น่ะคือ โอเค อ๋อ ฟังตลอดนะ แต่ว่าก้มเจ๊ากว่าแลง ก้มแลงก็เลยไปเลย เป๋นหยัง เปิ้นฟังอี้ก็ดีใจ๋แล้วเนาะ แม่ครู นมัสการเจ้า เจริญปอน เจริญ เจริญต่อไปนั่นแหละ โอ้ สาธุ สาธุ โอ้ อันนี้แม่ครูเน่อ ยอง เปิ้นว่ายองหลวงหมู่ก่อน เปิ้นอยู่ฝั่งละปูนนะ แม่ครูอะ โธ่ อันนี้เปิ้นก็มอบหนังสือมาหื้อตุ๊ลุงเหมือนกั๋นนะ ไหว้สาครับ ครับ ไหว้สานมัสการต้านเจ้า ต้องขอบคุณเน่อ ตี้บอกข่าวป่าวประกาศงานกุศลงานบุญต่างๆ แตนวัดวาอารามต่างๆ นะ เป๋นตั๋วแทนเนาะ ตี้ ขนาดดีละ ดีละ ดีละ อันนึ่งเป๋นผู้สื่อข่าว อันนี้เป๋นนักข่าวประกาศงานบุญ ตี้บ่ขาดทุนคือฟังตุ๊ลุงยองเตศน์ แล้วก็มีโทรศัพท์แน่น ลดผลหน่อยนะวันนี้ เดี๋ยวนี้ มายำไฟ เดี๋ยวนี้ฟังแล้วมีคิดปกตินะตุ๊ลุง ถามเกือบทุกสายว่าฝนตกก่อ อย่าไปกั๋วโดนขนทราย 100 ถังนะ เออ วัดหัวเขานะกะ ว่าเลย อาจจะเอาวัดหัวเขาเนาะ เนี่ย วัดตี้แต่เจ๊าตะคืนนี่ผมตื่นมาตี 1 ปายเนาะ ผมเอามาดาว เอาเพื่ออะ มันมืดอะ มันมืดดาวนะ มันมืดไฟตวย เออ ให้ตกเหมือนกั๋นนะ แต่มันก็ตกมาหน้อยก็ดีเนาะลุงเนาะ เออ มันตกบ่หลาย เออ ถ้ามันมืดมานะลุง อันนี้พยากรณ์คนเดียวนะ ถ้าลมปึ้งบ้าง เออ ตึงดีแล้ว มัน ปัด เออ ไปนะ ว่าก็ปวดต้นหนาโกงอันนี้ ปวดต้น โอ้ ต๋อนขณะตี้จัดรายก๋านนั่นน่ะ เจเจเปิ้นก็โทรมา ตุ๊ลุง ถ้ามันมาบ้าง มาบ้าง ปิดเลยเน่อ ไอ้ดอก ใช่ ก็ผ่านเหมือนกั๋น ถ้ามันบ่ใจ้นะ ถ้ามาบ้างนี่นะ มันหลายอย่างหลายอันเนาะ สื่อไฟฟ้านี่มันบ่ได้นะ ละหังอย่าง แม่นน่ะ ผมได้ฟังลุงจุดสุดซ้อย ก็เป๋นอย่างก็ป้อนเน่อ วันพฤหัสหน้าวันออกปากกั๋นเนาะ ตี้ออกอากาศเลยเนาะ โอ้ ก่อนวันตี้ 26 เปิ้นจะถ่ายทอดตวยลูก ก็ไม่เป๋นนะ ถ่ายทอดเขาก็ โอ้ย อันเอาไมค์เขาล่อ เครื่องปั่น ทำงานดอยล่อ ของ เอาเครื่องปั่นไป อันนี้ โอ้ เฮาได้กำแหละ ช่วยกั๋น วันนั้นน่ะ ปุ้น เออ ผมได้กำมันแบบนั้น เปิ้นบอก ก่อนเฮาก็มานั่ง อันตัดหิน ขุนดินกะ ตัดทราย เออ นักศีรษะ ขุนดิน เออ นั่นกะ ตัดหินตัดทรายหั้นเนาะ เออ นะครับ ไปเป๋นก๋ำลังใจ๋ ไปจ้วยแฮง ตาลิโยก็ไปกะ ป้าน้อยโนน ไปแน่นอน โอ้ อันนั้นแน่นอน โอ้ กันแล้วนะ มีปัญหา ตาลิโย วันนั้นเป๋นวันไหนนะ โอ้ เออ เปิ้นนี่เถิงไหนเถิงกั๋นแต๊กะ ตาลิโยนี่เน็ต แต๊ๆ เออ ยกเว้นก๋างค่ำก๋างคืนเนอะ ฮะ นั่นน่ะ ยกเว้นต๋อนก๋างค่ำก๋างคืน แกอายุ 84 แล้ว เออ นั่นกะ โอ้ 84 แล้วเนี่ย ขับรถได้สบาย ได้รถก็จัดหม้อได้วีโก้กั๋นนะ ได้ ก็น่า สีเขียวไง แต่ว่าถ้า เออ ถ้าไปตรงไหน ถ้าปาตุ๊ลุงยองแล้วนิมนต์เปิ้นขึ้นรถเนอะ เออ เปิ้นตกรถเองเปิ้นว่า น่าจะลงเนอะ นั่นกะ ไหว้สาตุ๊ลุงเนอะ โอ้ ตี้ 26 จ้วยกั๋นขนหินขนทรายเนาะ เออ นั่นแม่น นั่นแม่น ขอบคุณหลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญป่าไม้แดงเนอะ 17 เนอะ ไปกิ๋นไปตานเด้อเปิ้นเนอะ 17 ตุลา เปิ้นจะตานข้าวสลากภัตตาหาร เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ก็แม่แดงกะ แม่หยัง เออ แม่สีทอนเจ้า เออ แม่สีทอน แม่สีทอน แม่สีทอนสารภีเนาะ เออ ไชยปราการ ไชยปราการหนองบัว โอ้ อย่าปอลืมว่ะจ้า เออ โทรถามทุกวันกั๋น นั่นกะ มันหลากหลายนะไปนะกะ บ้านหนองบัวนะ ฟังเจ้านะ บอกไหม เจ้า จะเมื่ออันต๋อนแรกๆ นะเจ้า อ๋อ ได้เอาศีลเอาปอนไปตุ๊ลุงอยู่แล้วเจ้า โอ้ ดีกะ ฮักศีลตุ๊ลุงอยู่ เออ ตุ๊ลุง ให้ ก๋ำลังใจ๋ โอ้ เจ้า ขอบคุณแม่สีทอนหลายๆ เนอะ เจ้า ไชยปราการหนองบัวนะ ปี้น้องปางป้อยก็ฟังกั๋นจะหลายแต๊เนอะ แม่ค้ำ แม่ค้ำ ไหมสุงคา ปี้น้องไต อยู่ดีกิ๋นหวาน เจริญปอน เจริญปอน ไหว้สา ฮะ ไหว้สาเจ้า ตังใดจ๊ะเนี่ย ฮะ อยู่ตังใด อยู่แม่อาวเลยเจ้า แม่อาวไหนเนี่ย แม่อาวบอกว่าหา เออ แม่น้อยจุ่มแก้ว มันใจ้กะ มันใจ้ ใช่เออ แม่หลวงใหญ่อะ เออ หลวงใหญ่อะ เอ๊ะ แม่หลวงทา โอ้ แม่หลวงทาน่ะ มีหลายหลวงนู่นน่ะ เออ ฟังหลวงทา หวานเด้อ เออ โทรมาพ่องกา หลวงทา ก๋ำลังอยู่แม่อาว แม่อาวบอกก็หากะ แม่อาวบอกก็หา เจ้า เจ้า เออ อี้กะบอกก็หา อี้ก่อนถึงหัว กั๋นแม่อาวเนี่ย เดี๋ยวแม่อาวสุวรรณก็มีหรอ เออ แม่ทาเนาะ เออ แต่เกยใส่ข้าวบาตรตู้อยู่ด้วย จ๋ำได้ละ ฮู้เข้าละ แม่ทาบอกก็หา เจ้า เออ อันฟังเจ้าละกะ แม่ เจ้า ฟังตึงวันเลย เออ โอ้ ตั้งแต่กระตุก อันแม่ทา แม่หลวงใหญ่เปิ้นก็ฟังเนาะ หลวงใหญ่นะ เออ เออ อุดสิน เออ หลวงใหญ่อยู่ก็ฟัง ฟังตลอด ตังนั้นเปิ้นก็ฟังกั๋นหลายกา ปี้นั้น เจ้า ขจร กำแพงทิพย์เขาน่ะ แม่ซุ้มเขาเปิ้นก็ฟัง เจ้า เปิ้นโทรมาหนำไมค์บ่ได้เนาะ เออ ตี้โทรหนำไมค์ก็ โทร ปี้ควีเขาพ่อง แล้วก็ เออ อันตังแม่ไข่แก้วเขานี่เปิ้นเป๋นตั๋วแทนเนาะ เจ้า ตังปรากฏเต้นก็ โอ้ หลวงจิ๋วเขาก็ฟังแม่ไข่เขานี่ เปิ้นก็ฟังก็เปิ้นโทรมาได้ ปรากฏเต้นเนี่ย อ๋อ หลวงทาก็สบายดีเนาะ เจ้า เออ สบายดี เออ สบายดี ขาวดำนะครับ ไปปิ้นหยังก่อเนาะ ขาวดำ ปลาทอง มีลุงใหญ่แต่ก่อนน่ะ ตี้เอาไปเป๋งวัดนั่นน่ะ เออ เปิ้นต๋าย เออ เปิ้นเสียไปอะ เสียแล้ว อ๋อ ไม่เสียวันพุธวันเสาร์เนี่ยนะ โอ้ เฮาก็ไปจ้วยเปิ้นกั๋นเนาะ สงเคราะห์เปิ้นเนาะ เออ เออ แต่ก่อนเฮาไปแป๋งวัดตี้บ้านบ่ได้กะ เออ นั่นกะได้ ตี้เฮาแป๋งวัดตี้ก๋างบ้านน่ะนะ อ๋อ เออ นั่นแหละ แต่กะ แต่กะ แล้วก็ตี้ไฟไหม้ มันศาลาโฮมนั่นได้ เจ้า ไฟไหม้หลังคามุงคาแล้วนะ เจ้า นั่นแหละ โอ้ ก็ขอบคุณลุงทานักๆ เน่อ เจ้า เจ้า เออ อีกอะ นี่เปิ้นเกยโทรมานะ เปิ้นก่ำลังโทรมาเป๋นเตื้อแรกเน่อ ลุงทานะ โบกก็หา ก่อนเปิ้นก็ใส่บาตรตุ๊ลุงจะดีอะ เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้ว ไหว้สาครับ ครับ นมัสการครับ ไหว้สาครับ เอาไปเลยนะครับ ครับผม วันนี้เอาเนื้อไปเลย ครับ พุทธองค์พร่ำสอนสั่งสาวกอยู่ ทำให้รู้การตัดเปื้องกิเลสใส คือเล็งเห็นสัตว์ทั้งโลกวิโยคไป มองเห็นภัยทั้งปวงนั้นวันอันตรธาน สิ่งดังกล่าวสาวดวงจิต จิตหม่นหมอง คงหมายส่องมุ่งมองมุ่งลัดวัฏสงสาร ว่าวายร้ายว่าเวียนลี้มิมีการ วนเวียนผ่าน วานเวียนพลัด ซัดแอบอิง การเห็นธรรมกำหว่านทานต้องผ่านเกิด ลาภประเสริฐเลิศประสาท ฟาดทุกสิ่ง สิ่งทั้งหลาย ในทั่วหล้าหาความจริง ข้าประวิงยิ่งประวันพันโศกา วันนี้เอาแค่นี้แหละครับ โอ้ ขอบคุณเลยครับ ไหว้สาครับ อาจารย์นิพนธ์คงจะเป๋นลูกหล้าโคฮอม โอ้ จะเสี้ยงเวลาตุ๊ลุงแล้ว ศรัทธาเอ๋ย วันพัดหน้าปะกั๋นแหมเน่อ ศรัทธาเน่อ แล้วก็แหมผู้ก็ไปปะกั๋นตี้วัดวังดินเน่อ ตุ๊ลุงไปกิ๋นของง่าย เพราะว่ามันจะได้ไปฉันเจ๊าปู้น ทวนสาย สายหนึ่งเนี่ยก็แม่จันทิพย์ เกตกาลาม สายตี้สองโยมพิสมัย ดอนตัน แม่ริม สายตี้สามก็ป้อน้อยบุญปัน มโนคร เสาหินฝางเน่อ ป้อน้อยเน่อ สายตี้สี่ก็ตุ๊ปีกฤษกร แสงเงินชัย ตุ๊ปีโอม วัดทุ่งโป่ง บ้านหุ่ง สายตี้ห้าก็แม่สมผัส แม่ย่อยสันทราย สายตี้หกก็ป้อบุญมี เมืองก๋าง สายตี้เจ็ดก็แม่ฟองคำ ป่าไผ่บ่อทองนะ สายตี้แปดก็แม่ครูลาวัลย์ กุยคำ เมืองจีโลงเน่อ แล้วก็สายตี้เก้าก็แม่บัวคำ ตาจ้างนะ หนองหล่อง สายตี้ 10 ก็แม่บุญเย็น ปินตาอุ่น แม่เย็น ปินตาอุ่น จากร่องเครือกวาว สายตี้ 11 ก็ป้อบุญตัน เจดีย์สามยอด สายตี้ 12 ก็ป้ออ้ายบารมี ห้วยโจ้เน่อ สายตี้ 13 ก็ยายน้อย กาดนัด สายตี้ 14 ก็แม่พิมพ์ ป่าแดด สายตี้ 15 แม่ปราณี มณีจร มม แม่เมา ขี้เหล็ก ฝาง สายตี้ 16 ก็แม่คำปัน บ้านเหล่าแสนปิง สายตี้ 17 ก็ป้อบุญตัน เจดีย์สามยอด รอบสอง สายตี้ 18 แม่ไข่แก้ว วงคำ โบก ก ห้า สายตี้ 19 แม่ครูนงเน่อ อุ๊ยนง อุ๊ยนง จากในเมืองเจียงใหม่ สายตี้ 20 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ สายบุญเน่อ สายตี้ 21 ก็แม่ศรีทร หนองบัว ชัยปราการ สายตี้ 22 ก็แม่ทาเน่อ แม่หลวงทานะ โบก ก ห้า ตำบลนครเจดีย์ แล้วก็สายสุดท้ายอาจารย์นิพนธ์เน่อ จากวัดพระธาตุดอยสะเก็ดนะ โอ้ ได้อยู่ 23 สาย ก็พอดีอยู่เนาะ ศรัทธาเนาะ ขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นโทรมา ถ้าว่าเต้าแตนก็เตื้อหน้าก็โทรมาแถม มาตึงติดกำนึ่งนะ ศรัทธาเนาะ ตุ๊ลุงก็ขอขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นฟังกั๋นนะ ตี้เปิ้นโทรมาเนาะ บุญกำจูฮักษา ปะกั๋นในงานไหนก็ตักตายกั๋นพ่องเน่อ พบก็ปะกั๋นตี้วัดวังดินนะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน กำเดียวก็ฟังรายก๋านอื่นต่อๆ ไป เปิ้นถ่าอยู่นี่แหละเนาะ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง